গইয়ে দে পালমোনারি সার্কুলেশন আর গইয়ে দে systemic circulation. Systemic circulation. যিবা হার্টত্তুন লো ঘুরি যাইয়েরে ফেশত যা, ফেশত্তুন আবার হার্টত আইবা, ইবা অইয়ে দে pulmonary circulation. Pulmonary. যিবা হার্টত্তুন লো ফুরা গা গাগুরো যা, ইবা অইলদে সিস্টেমিক সার্কুলেশন। হার্টত আই, ইবা অইলদে সিস্টেমিক সার্কুলেশন। ইয়ার ফরে লাস্টত্তুন আর কি কি কভার গইজ্জিলাম? Heartbeat, cardiac output. Cardiac output হদুন দে? Cardiac output per minute. Cardiac output 72 বার। কার্ডিয়াক আউটপুটর মাঝে 1 মিনিটর মাঝে হার্টর ভেন্ট্রিকলত্তুন লো নেলে দে, ইবা অইয়ে দে, পার মিনিটর মাঝে যেদুন লো নেলে, হেদুনর ভলিউম ইবারে হয় দে কি cardiac output. Cardiac output. তরে আঁই গতবারত্তুন দুয়া টপিক রাখি দিম বুলি হইলাম ন, উগ্গা অইয়ে দে পালস আর উগ্গা অইয়ে দে ব্লাড প্রেশার। তে পালস হইলে কি? পালস হইলে কি বুঝো রে? রক্ত এগুয়া আকাশর মাঝে ঠেলি ফেলা যায়। হ্যাঁ? রক্ত? ব্লাড এগুয়া, ব্লাড ঠেলি ফেলা যায়। ব্লাড পুশিং গরি দিবা হদ্দে না? আচ্ছা। এতে পালস হদি কি? နှလုံးခုန်နှုန်း, বার্মিজর মাঝে နှလုံးခုန် গরি দিবা। হার্ট উগ্গা ফালদা দিবা। তে মানুষ উগ্গুয়াত্তুন পালস যদি বাড়ি যাগই, মানুষ উগ্গুয়ার ভিতরত্তুন কেন অইবো? হন্দিলা গরিবো? মাইয়াফুয়াইনত্তুন বেশি অ। অদে সিনা দুদ্দু ফাদ্দে এন হঅ। ইবা কি অই যাগই দে? পালস বাড়ি যাগই দে। পালস বাড়ি যনরে কি হঅ? টাকিকার্ডিয়া। টাকিকার্ডিয়া। যদি ইবা হমি যাগই হইলে কা? ব্র্যাডিকার্ডিয়া। ব্র্যাডিকার্ডিয়া। আচ্ছা, এর ডেফিনিশনর মাঝে কি হইতে চাই হইলে, ইবা উগ্গুয়া ফুলি ফুলি, রক ফুলি ফুলি যাদে উগ্গুয়া গইর। রক অক্কল, রকর মাঝে হাস গরি আর্টারির মাঝে। আর্টারি গুরি রক পুশ, আর্টারি বাই যেত্তর মাঝে পুশিং গরিবো। পুশিং গরে দে ভেন্ট্রিকেলে ন নে? ভেন্ট্রিকেলে যেত্তর মাঝে লোরে পুশিং গরিবো, পুশ মারিবো, এত্তুনর মাঝে জুরে সুরে আর্টারি বাই যাইবো। যেগ্গুয়া জুর আছে, জুর হিবা, জুর মানে ফোর্স এরিয়া। যেগ্গুয়া শক্তি আছে, শক্তি ইবা আসর গরিবো দে হডে রে? ইবা হডে ফরিবো? ফত্তি আর্টারিত ফরিবো। ফত্তি আর্টারিত ন ফরিবো? ভেইনত ফরিবো না আর্টারিত ফরিবো? আর্টারিত যাইবো। আর্টারিত ফরিবো দে। ভেইনত ন ফরিবো। ভেইনত মাঝে আর্টারিত্তু যাইয়েরে না গা গাগুরা সাপ্লাই বাদে হেন্তে ক্যাপিলারিজ আবার ভেইনত যাইবো দে। তইলে আঁরা হিবারে কি হই দিয়া? যেগ্গুয়া পালস। প্রেশার। যেগ্গুয়া ভেন্ট্রিকেলে লোরে পুশিং গরি দে, পুশ গরি মারে। যেগ্গুয়া ফোর্স আছে, ইবা এক্সার্ট গরে। যে ফোর্স এক্সার্ট গরে কিয়র মাঝে? In the walls of artery. আর্টারির ভিতরর বেড়া অক্কলর মাঝে কি গরে? সামর মাঝে এক্সার্ট গরে, এই প্রেশার ইবারে হই দে আঁরা ব্লাড প্রেশার। হ্যাঁ, systolic pressure, high blood pressure. তইলে আঁই দিনিয়ান কভার গরি দেন, একেবারে মনত খিয়াল গইজ্জো। তইলে এহন হইতে চাই দে, যেগ্গুয়া গইর আছে, গইর উগ্গুয়া না, হেডে উগ্গুয়া ওয়েভ না ইয়া। হার্ট যেত্তে বিট গরিবো, চাপ মারিবো লোয়ে, হেডে উগ্গুয়া ওয়েভ উগ্গুয়া না, উগ্গুয়া গরি ন যাইবো, ছুডি ছুডি উগ্গুয়া গরি ন যাইবো? এই গইর হিবারে হদে পালস। এনে এডে আঁই ডেফিনিশন ফরির, a wave of distension felt in the arteries with each heartbeat. ফত্তিগ্গুয়া হার্টে বিট গরে দে তম্মাদে। Push, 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 হার্টে ফাল্লা দে তম্মাদে। যেগ্গুয়া ডিস্টেনশন, ফুলানি, wave of distension, উগ্গুয়া ফুলানির ওয়েভ, ফুলি ফুলি উগ্গুয়া যাদে গরি, যাদে গরি, ইবারে হদে কি? হার্ট, হিবারে হদে পালস। বুঝা গিয়ে নে হতা ইয়ান? পালস হদে কি বুঝা গিয়ে নে? বুঝা গিয়ে দে। হার্টে যেত্তর মাঝে কুন গরিবো, পুশ গরি ব্লাড মারিবো, এতক্ষণর মাঝে উগ্গুয়া গইর উগ্গুয়া এক্সার্ট যিবা গরিবো, উগ্গুয়া ফুলিয়ার উগ্গুয়া যিবা এক্সার্ট গরিবো, গইর উগ্গুয়া যাইবো ফত্তি আর্টারির মাঝে, ইবারে হদে কি, যেগ্গুয়া মানে ফুলি ফুলি যাইবো দে এরিয়া, ইবারে হদে পালস। তইলে পালস, আঁরা পালস হইলে পালসরে হন্তু ধরি গনির, আঁরা পালসরে আঁরা কি হই, আঁরার হতা কি হঅ, চাই হনো হই কি ফারে না? আঁরার হতার মাঝে পালসরে কি হঅ? নাড়ি, নাড়ি। কি হদে? নাড়ি হদে। কারণ নাড়ি ধরি চা, নাড়ি আছে না, চা হদে নেই। নাড়ি ধরি চাইতে হন্নান তুনলেই। নাড়ি ধরিবার, নাড়ি চাইবার, নাড়ি চেক গরিবার মেইন পয়েন্ট হন্নান? আঁরা হন্তু চেক গরি? গলার নিচত্তুন, আতত্তুন। গলার নিচত্তুন, গলার নিচত হইলে গলার মাঝে যিবা আছে ইবা ক্যারোটিড, অতে ইবা। এডে আঁই দেহাই দিবা। কেনা তুলি, বেগ্গিন দেখিবন। ইবা ক্যারোটিড আর্টারি। গলাত্তুন চাই ফারি ইবা অইলদে carotid artery. Temporal হদে যিবা হানর উত্তুন মাথার মাঝে, হানর উত্তুন চাইবা। এপিক্যাল হদে ইবা হার্টর সিনাত্তুন চাদে ইবা। ব্রেকিয়াল হদে যিবা আঁরা লৌ মাফিবা, দুঁয়াত্তুন চাদে ইবা। রেডিয়াল হদে হন্নুয়া, যিবা আঁরা মেইন কি চাই, নাড়ি চাই। ইবা হন্নুয়ারে আতর হইক্কার মাঝে, আতর তাল্লার লামাত্তুন। যিবা উগ্গুয়া এনগুরি নাড়ি ধরি চাই, ডাক্তর অক্কলে তরাতরি এনগুরি ধরি চা দনরে হনক্কান অইলে, এই ইবা অইলদে রেডিয়াল আর্টারি। আঁরা মেইন চাইয়ুম দে ইবাত্তুন। ফিমোরাল হদে গ্রোইন জাগা আছে দিয়া, রানর উত্তুন, রানর গুরাত্তুন, ইয়ানত্তুন। আর উগ্গুয়া পপলিটিয়াল, পপলিটিয়াল হদে আঁডুর হিয়ানত্তুন, আঁডুর ডাক লইয়ারে। পোস্টেরিয়র টিবিয়াল হইলে টিবিয়া হদে আড্ডিয়ান চিনো নে, টিবিয়া, টিবিয়া হদে আড্ডি, ওদিন তোঁয়ারারে ফিবার ফার্স্ট ক্লাস তো জীবনর মাঝে এতলা ডাক্তর আম্বিয়া এক্কানা শর্টকাট গরি লই গিয়া গইজ্জে। আঁই তোঁয়ারারে গিয়া দিয়ে হেডে, দিয়ান শার্ট দিয়ান দিম ফেলানির মাঝে আছে। টিবিয়া, টিবিয়াল আড্ডি হদে আঁডুর নিচত্তুন যেগ্গুয়া লাইন গিয়ে আঁডুর নিচে যিয়ান আড্ডি আছে, এডে দিয়ান আড্ডি আছে, এক্কান অইলদে টিবিয়া, এক্কান অইলদে fibula, tibia fibula. হেদে পোস্টেরিয়র টিবিয়াল হদে এ মানে সুরগিরার উত্তুন এরিয়া। আর উগ্গুয়া দে ডরসালিস পেডিস হদে ঠেঙর তল্লার হেন্তুন চাদে উগ্গুয়া গিয়া পালস। তইলে আঁরা মেইন পালসরে চাইয়ুম দে হডে? হন্নান তো আঁরা হন্নান চাইয়ুম দে? Radial pulse, radial পালসরে চাইয়ুম দে। আহা যাই, আবার জিনিস ইয়ানরে কাভার গরি। পালস হদে নাড়ি, নাড়ি হদে উবা ফত্তিগুয়া হার্ট বিট গরিবার সন যেগুয়া প্রেশারর গরি যেগুয়া যা ফত্তি আর্টারির মাঝে, হিবারে হদে পালস। তইলে আঁরা এডে গিয়ার মাঝে হইয়্যে দে আঁরা পালস হদিবা হন্তু গনি, হন্তু চাই? Radial artery. যিবা আতর হইক্কার মাঝে উগ্গুয়া রক আছে, ইবাত্তুন দুই অঁলে, এক অঁলে চাই ন ফারো ন, দুই অঁলর মাথাইন্না লইয়ারে, এনগুরি চাপ দিয়ারে, এনগুরি ধরি, বেশি চাপ দিয়ারে ন, কানা গুরি এনগুরি ধইলে ফিল গরি দে, ইবারে হদে। রিস্ট হদে আতর হইক্কা, আর আতর হইক্কাত্তুন রেডিয়াল আর্টারির মাঝে চাই দে ইবারে, হিয়ান অইলদে মেইন জাগা। মানে আঁরা মেইনলি চাই দে রেডিয়াল আর্টারিত্তুন, আতর হইক্কার রেডিয়াল আর্টারিত্তুন চাই দিয়া। তইলে আবার হদ্দে কি, পালস রেট হদে ইবা বলে হার্ট রেট লইয়ারে বরাবর। তইলে হার্ট রেট লই বরাবর ন অইবো কি হিয়ান? হার্ট যেতবার কুন গরের এতবার ননে গিয়া যাদ্দে, না লুম কুন গরের দে, এতবার ননে পালস অদ্দে। যেতবার হার্ট বিট গরের, এতবার কি গরেদ্দে? পালস অদ্দে, ইবারে হদে পালস। তে আবার হইয়্যে দে কি টাকিকার্ডিয়া, টাকিকার্ডিয়া হইলে যেত্তর মাঝে মানুষ উগ্গুয়াত্তুন সিনা দুদ্দু ফানি বারা যাইবই, এত্তুনর মাঝে পালসও বাড়ি যাইবো গই। ইবারে কি হঅ? টাকিকার্ডিয়া। হদ্দুর অইলে আঁরা টাকিকার্ডিয়া গনিয়ুম দে রে? নরমাল হদ্দুর? পালস হদিবা নরমাল হদ্দুর? নরমাল অইয়্যে দে উগ্গুয়া মরতাইনত্তুন 72 beats per minute. 72 বার ফাল্লাইবো দে গুরদা হদিবা। 72 বার। মাইয়াফুয়াইনত্তুন এক্কানা হালকা বেশি বেশি অইত ফারে, 80 এক্কা যাইত ফারে, মাইয়াফুয়াইনত্তুন এক্কানা সিনা দুদ্দু ফানি বাড়া। তইলে ইবা যদি 60ত্তুন 90 ফইয্যন্ত নরমাল। মানুষ উগ্গুয়াত্তুন পালস রেট 60 ফইয্যন্ত গিয়ে লামিতে লামিতে 64, 63, 62 গিয়ে ইবা নরমাল। হনো অসুবিধা নাই। তো যেত্তন মাঝে 60-ত্তুন লামি যাইবো গই, মনে গরিবা দে ইবাত্তু হমি গিয়ে গই। ইবারে হম ধরা যাইবো। আব্বা হমিত্তু যেত্তন মাঝে 50-অত্তুন হমি যাইবো, ইবারে হেত্তন মাঝে কি গরা ফরিবো? ক্লিনিক্যালি হনক্কান চা ফরিবো, ইবাত্তুন হনক্কান অসুবিধা অইয়ে, ইবারে দুঁরি হসপিটাল ভর্তি গরা ফরিবো, অথবা ডাক্তর দেহা গরা ফরিবো। তইলে ইবারে হঅদে ব্রাডিকার্ডিয়া, যেত্তন মাঝে ইয়া 50-ত্তু লামি যাইবো গই, heart pulse rate 50-ত্তু লামি যাইবো গই, ইবারে হইবো দে কি ব্রাডিকার্ডিয়া, এই ব্রাডিকার্ডিয়া ইবা। Decrease in the heart rate, pulse or rate under 50 beats per minute. 50-অত্তু লামি গেলে গই ইবা ক্লিনিক্যাল ডিসঅর্ডার ইবা, ইবারে ডাক্তর দেহা গরা ফরিবো। তো ওরে টাকিকার্ডিয়া কা, 90-র নিচে অইয়ে দে নরমাল, 90-র ওরে যাইলে ইবা ইরেগুলার। ইবা অইয়ে দে ইরেগুলার, ইবা সই ন, ইবাত্তু বাড়ি গিয়ে গই। তইলে আঁরা ইবারে ক্লিনিক্যালি বিয়ারাম হিসাবে লইয়ুম, যেত্তন মাঝে 100-ত্তু বেশি বাড়ি যাইবো গই, ইবারে টাকিকার্ডিয়া হিসাবে লইয়ুম আঁরা। ইবাত্তুন ওভার বাড়ি গিয়ে গই, টাকিকার্ডিয়া গিয়ে গই। মানে সিনাত উদ্দু ফানি বাড়ি গিয়ে গই, ইবাত্তু ফরানে শর্ট, অতিরিক্ত ফরানে শর্ট আই যাইবো ইতুনর মাঝে। মানে নাল্লুন কুনুন কি অই যাইবো দে, ব্লাড পুশিং বেশি অই যাইবো গই দে, রেট বেশি অই যাইবো গই দে। হাজ বেশি গরিবো দে কিয়ে? হেত্তন মা হাজ হার বেশি অইবো রে? সিনো আট্রিয়াল নোড, এসএ নোডর হাজ বেশি ন অইবো? এসএ নোডর হাজ বেশি অইলে না হার্ট রেট বাড়ের দে। তারফরে হার্ট রেট বাড়িলে না পালস রেট বেশি অই যার গই দে। বুঝা গিয়ে নে জিনিস ইয়ান? তে আঁরা মেইনলি মাফিয়ুম দে হন্তুন? পালসরে আঁরা চাইয়ুম দে হন্তুন নাড়িরে? রেডিয়াল আর্টারি, আতর হইক্কাত্তুন। ফার্স্ট ল্যাবর মাঝে আঁই অ্যানাটমি ল্যাবর দিন আঁই তোঁয়ারারে পালস রেট ইবা জানাই দিয়ুম। পালস রেট ইবা সিম্পলি হইক্কাত মাফিবা। আর পালস রেটরে এহন গুরি গুরি হদুন ডিভাইস নিল্লি পালস অক্সিমিটার হইয়ারে, পালস অক্সিমিটার মাঝে অক্সিজেনও চাই ফারে, পালসও চাই ফারে। সিম্পলি অলর মাথাত দিলে, বুইজ্জনর মাথাত দিলে এন্তু চাইত ফারিবা। অলর মাথার মাঝে যিবা পালস আছে, ইবা ইবারে ডিটেক্ট গরিয়ারে পালস রেট হদুন আছে, উগ্গো মাইনষত্তুন নেলাই দে তুনত হিসাব গরি আরো। আচ্ছা, গেল। তাইলে পালস হদিবা ক্লিয়ার অইয়ে নে বেক্কিনত্তুন? পালস হদিবা কি জিনিস? পালসর ডেফিনিশন মনে রাখিবা, পালসর যিন নাকি গিয়া অক্কল আছে, এই সিম্পল গুরা গুরা গিয়া অক্কল আছে, পয়েন্ট অক্কল আছে, নোট গরিবা। পালস হদিবা রেডিয়াল আর্টারিত্তুন মেইনলি আঁরা চাই, ইবা হার্ট রেট বরাবর, তে টাকিকার্ডিয়া অইলে 100-র উঅরে যাইলে টাকিকার্ডিয়া, ব্রাডিকার্ডিয়া অইবো দে 50-র নিচে আইলে ব্রাডিকার্ডিয়া। তো নরমাল রেট অইবো দে 72। এদ্দুর। তাইলে আঁরা এহন প্রেশারত যাই। টপিক আরেগ্গুয়া থাকিল গই দে pressure. Blood pressure. Blood pressure হদে কি হইলাম তো মনে আছে নে এহন? এহন এক্কান পালসর হতার মাঝে ব্লাড প্রেশারর হতা এক্কান হইলাম। ব্লাড প্রেশার কিয়রে হঅ? ব্লাড প্রেশার আসলে কি? জুনাইদ স্যার হডে রে, ব্লাড প্রেশার হদে কি? ব্লাড প্রেশার হদে ইবা যেন্নুয়া নাকি ব্লাড মানে সার্কুলেশন ওভার অই যাইলে। ব্লাড ভেসেলর মাঝে সার্কুলেশন যদি ওভার অই যার গই দে অইলে ইবারে হইবো দে ব্লাড প্রেশার। প্রেশার, উগ্গুয়া প্রেশার, প্রেশার হদে চাপ, যিবা নাকি আর্টেরিয়াল ওয়ালসর মাঝে ফরে। এ প্রেশার ইবারে হদে ব্লাড প্রেশার। পয়লা হইলাম দে উগ্গুয়া ভেন্ট্রিকেলে, মেইনলি লেফট ভেন্ট্রিকেলে, যেত্তন মাঝে ব্লাড উগ্গুয়ারে পুশিং গরিবো, পুশ গরি মারি দিবো। ইবারে কি হইয়ে, ইবার উগ্গুয়া টার্ম হয়, ইবার কি নাম, কি নাম হইয়ে দে? সিস্টোল। হইলাম দে সিস্টোল। যেত্তন মাঝে ভেন্ট্রিকেল কন্ট্রাকশন গরিবো, ভেন্ট্রিকেল কন্ট্রাক্ট গরিবো, হার্টর ভেন্ট্রিকেল নিচর কামরা কন্ট্রাক্ট গরিবো, হেতুকুন মাঝে ব্লাডরে পুশিং গরিবো। ব্লাড পুশিং গরিলে হডে যাইবো গই, হডে যাইবো, মেইনলি হডে যাইবো ইয়ানতুন? এওর্টা ন যাইবো? এওর্টা অইদে মেইন। এওর্টা যাইবো। এওর্টা ইয়ে ফুরা রক যেদুন আর্টারিস অক্কল আছে বেগ্গিনত ফোঁছাই দিবো, পুশিং ফোর্স ইবারে ফোঁছাই দিবো। এ ফোর্স ইবা, ফোর্স হিবা কিয়র মাঝে এক্সার্ট গরের? এ শক্তি হিবা, পুশ গরি মারেদে লোড শক্তি হিবা হডে এক্সার্ট গরের? আর্টারির বেড়া অক্কলর মাঝে এক্সার্ট ন গরের, আর্টারির মাঝে ন ফরের গই ইবা? উগ্গুয়া সুয়ার মাঝে উগ্গুয়া ফানি যদি জুরে সুরে ঠেলি দিলে, উগ্গুয়া নল, এগিয়ে নল, এড়ে হদুন গিয়া নল আছে ইয়া, তেল ফাল লই এড়ে হদুন নল বানা, ফানির নল, রাস্তা রাস্তা দে দিয়া, রাবারর হদুন নল আছে। ফয়লা বেশ ছিঁড়া অই থাকে নে, যেত্তন মাঝে ফানি উন্তু মেশিন লইয়ারে পুশিং গরে, ফুক গরি ফুলি যাগই ইবা। কিয়ল্লা ফুলে? যে এগ্গুয়া ফানির প্রেশার আছে, ধাক্কা দেদ্দে তলে। ফানির প্রেশার আছে ইবা হডে, ইবা প্রেশার হডে ফরে, সাফ ইবা এঙ্গুরি ফুলি কিয়া যাগই, এঙ্গুরি সিবিলর দোক্কে গরাই ন ফারবান, এন্দিলা দর অই যাগই। ভিতরত্তু ফানি ওয়ালো যে ধাক্কা মারে দে ইয়ানল্লা। উন্তু মেশিনর ফোর্সে, মেশিনর ফোর্সে ইবারে কি গরে দে তোল্লা? মেশিনত উগ্গুয়া যেগ্গুয়া ফোর্স আছে, ফোর্স ইবা হডে এক্সার্ট গরের? এই নল হিবার সামর মাঝে এক্সার্ট ন গরের, ফোর্স ইবা ন ফরের? এই ফোর্স ইবারে হদে প্রেশার। ইয়াইও যেত্তর মাঝে ফাড়ে পুশিং গরিবো, উগ্গুয়া প্রেশার মারিবো, ফুক গুরি ঠেলান উগ্গুয়া মারিবো, পুশ মারিবো, মারিলে হেতক্ষণর মাঝে ফোর্স ইবা ফত্তি আর্টারির মাঝে, আর্টারির বেড়া অক্কলর মাঝে কি গরিবো গই, ইয়া, এক্সার্ট গরিবো, ফরিবো। এই হিবারে আঁরা সিস্টল হই দিয়া। হিবারে যেত্তর মাঝে যন্তরিয়া হানত দি, যন্তরিয়া হানত দিয়ারে যেত্তর মাঝে আঁরা ব্রেকিয়াল আর্টারির উঅরে বোয়াই দি, তারফরে আঁরা এঙ্গুরি উগ্গুয়া এই স্ফিগমোমানোমিটার যিবা আছে, প্রেশার কাফরে এঙ্গুরি আঁরা সাপ দিয়ারে ফুলাইয়ারে যেত্তর মাঝে কি গরি, আস্তে, ইয়ে ফইলা দে এঙ্গুরি সাপ দি, যেত্তর মাঝে সাপ দি ব্রেকিয়াল আর্টারি বন্ধ অই গিয়ে গই। যেত্তর মাঝে আস্তে আস্তে খুলি দি, উঅরর যিবা ম্যাক্সিমাম প্রেশার আছে ইবা অত গরির। ইবা push, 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 push মারের। মাইত্তি, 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 120-অত্তু শুরু গরি 80 ফর্যন্ত আই গিয়ে গই। এতক্ষণ মাইজ্জে। তইলে উঅরর প্রেশার যিবা আছে, ইবারে কি হয় আঁরা? Systole. Systole, systole. Systole. তইলে প্রেশারর মানে কি? প্রেশারর মানে তো চাপ। তো ব্লাড প্রেশার কিল্লা হয়? লউর চাপ। লউর চাপ ইবা হডে? লউর চাপ ইবা, লউর চাপ কিল্লা হয় ইবারে? লউত্তু চাপ আছে নাকি? রক্তে চাপ দেদ্দে তোলা। আছে, লউত্তু চাপ আছে। লউরে পুশিং গরিয়ারে যেগুয়া আর্টারির ওয়াল অক্কলর মাঝে প্রেশার ফরের, এই প্রেশার ইবারে হদ্দে কি? Blood pressure. Blood pressure. Concept ইয়ান ক্লিয়ার অইয়ে নে বেক্কিনত্তু নাকি ন? নইলে আইজ্জো হ। ইয়ান অইয়ে দে আজীবনর, ফুরা জীবনর মাঝে এই কনসেপ্ট ইয়ান লই আঁরাত্তুন চিকিৎসা দিয়া ফরিবো দে। কনসেপ্ট ইয়ান লই থাকা ফরিবো দে। হনকিয়ত্তুন ব্লাড প্রেশারর কনসেপ্ট ক্লিয়ার নইলে আইজ্জো হ। হনকিয়ত্তু, হ্যাঁ? ন বুঝি। আচ্ছা। আচ্ছা, আঁই আরো ক্লিয়ার গরি তুলি। তোঁয়ারারে যেন্দিলা নাকি উগ্গুয়া মেসাল এক্কান হইলাম। উগ্গুয়া মেশিনে যেত্তর মাঝে উগ্গুয়া ফাইফরে, রাবারর ফাইফরে রাস্তা এডাকুত্তু ফার গরি, মেইন রোড আছে দিয়ে রাস্তা, মেইন রোডত্তু এডাকুত্তু ফার গরি, ওডাকে লই যাইয়েরে ফানি দিবল্লা চেষ্টা গরে। তো যেতুন ফর্যন্ত ইবার মাঝে ফানি মেশিন ন ছাড়ে, হেতুন ফর্যন্ত সেট্ট অই রাস্তার মাঝে ফরি থাকে ফাইফ ইবা। যেত্তর মেশিন ছাড়ে, মেশিন ছাড়লে মতন মেশিন উগ্গুয়া ফানিরে পুশ গরে, পুশ ন মারে ইয়া, দরমুনা ঠেলান ন মারে, ঠেলান মারিলে উবা কি অই যাগই? ফুলি যাগই। ফুলি কিয়া যাগই? ইবা দর কিয়া অই যাগই? ফানি ভিতরত্তু চলে দে হেতল্লা। ফানি চলে দে, ফানি ইবার উগ্গুয়া চাপ, প্রেশার, PR, ইবা হডে ফরে? সুয়া ইবার, ফাইফ ইবার সামর মাঝে ন ফরে? ফরে নে? ফাইফ ইবার সামর মাঝে ন ফইত্তো বলি ইবা ফুলিতো নে? এই হেন্দিল্লা যেগ্গুয়া ফানির প্রেশার, ফানির PR, ফানির চাপ যেন্দিল্লা নাকি হডে ফরে? সুয়া হিবাত ফরে, ফানির ফাইফ হিবাত ফরে, ইয়াইও লউর হাড়ে যেত্তর মাঝে লউরে পুশিং গরে, push, push, push ঠেলান মারে দে, মানে কন্ট্রাক্ট গরে, ভেন্ট্রিকল কন্ট্রাক্ট গরে, হাড়ে যেত্তর মাঝে কন্ট্রাক্ট গরে, push, push, push লউরে ঠেলি দে, হেতক্ষণর মাঝে যেদুন আর্টারি অক্কল আছে, ভেইনর ন, ভেইনত্তু লউ ন যাইবো, ভেইনর মাঝে কি আছে? ভ্যালভ আছে দে ন ভেইনর মাঝে, ভেইনর মাঝে ভ্যালভ আছে তইলে উল্ডাই যাই ন ফারে ভেইনত্তুন, হেক্কে যাই ফারে দে। তইলে আর্টারির মাঝে যাইবো দে, ভেন্ট্রিকলত্তুন আর্টারির মাঝে যাই, আর্টারি অক্কলর ওয়ালর মাঝে, সামর মাঝে যেগ্গুয়া প্রেশার ফরে, চাপ ফরে, ইবারে হদে ব্লাড প্রেশার। আঁরা main blood pressure ইবারে হই দিয়া। আচ্ছা, সামনে তো আরো বুঝিবা, ওর নিমিক্কে যাই। তইলে ডেফিনিশন এদি হিয়ান। ব্লাড প্রেশার এডে গিয়া মাঝে উত্তু হইয়া তোঁয়ারা ডেফিনিশন। আরেক্কান, হ্যাঁ, হ। আরেক্কান আছে, সুয়াল আছে দে, যেন নাকি অনর রাইট ভেন্ট্রিকল আছে। হ্যাঁ। রাইট ভেন্ট্রিকলত্তুন উগ্গুয়া পালমোনারি আর্টারি ন জানিয়া। হ্যাঁ। আর্টারি হিবা অদে ইবা প্রেশার হিবা ঠেলে নে, হিবা দে নে? Of course. হিবা যদি ন ঠেলিতো, হিবা যদি ন ঠেলিতো, হিবা ফুস গরি যাই আর হডে ন যাইতো গই? ফেশ্বর ন যাইতো। লাংসত। লাংসত্তুন আবার প্রেশার হিবার কারণে, হে ফোর্স হিবার কারণে লাংসত্তুন এক্কুয়ারে লাংসর মাঝে ফোঁছা ফরের রক্ত। মেইনলি ডিসঅর্ডার অদে কিয়র মাঝে? লেফট ভেন্ট্রিকলর মাঝে। লেফট ভেন্ট্রিকল অইদে সিস্টেমিক কি দে এতল্লা? সিস্টেমিক ফাংশন বেগ্গিন হনে গরদ্দে? লেফট ভেন্ট্রিকলে গরদ্দে। রাইট ভেন্ট্রিকল অইদে পালমোনারি ফাংশনর হাজ। সিস্টেমিক ফাংশনর হাজ অইদে লেফট ভেন্ট্রিকলত্তুন। যেত্তে মাঝে পুশ ইন গরিব, এতক্ষণর মাঝে ফুস ফুস মারিব দে যেগুয়া শক্তি আছে, শক্তি ইবা রকর মাঝে ফরিব। এই রকর মাঝে ফরিব দে শক্তি ইবারে হদে ব্লাড প্রেশার। অত্তুন ডেফিনিশনর মাঝে হইয়ে, blood pressure is the pressure of circulating blood on the walls of blood vessels. ইয়ান তো ব্লাড ভেসেল ন হইয়ারে on the walls of arteries হেন হইলে ফাইত্তো। আচ্ছা, normal blood pressure মাঝে বলে সিস্টোলিক প্রেশার হদিবা বেশি থাকে, ডায়াস্টোলিক প্রেশার হদিবা হম থাকে। তইলে সিস্টোলিক প্রেশার কেল্লা বেশি, ডায়াস্টোলিক প্রেশার কেল্লা হম? সিস্টোলিক হদে হারে হইয়ে দে, আঁরে হিয়ান কেল্লা হওয়া ফইজ্জে, হতা ইয়ান হওয়ার দো ন ফইত্তো। সিস্টোলিক হদে উবারে হইয়ে দে, যেত্তে মাঝে হার্টে কন্ট্রাক্ট গরে, ফুস গরি লরে মারে ভেন্ট্রিকলে, ইবারে হদে সিস্টোল। আর উগ্গুয়া নাকি যেত্তে মাঝে ভেন্ট্রিকল জিরাই যাগই, ফুস গরি মারি দিয়ারে জিরাই যাইবগই, ইবারে হদে ডায়াস্টোল, ইবা হদে নিচর প্রেশার। উবা উঅরর প্রেশার, ইবা নিচর প্রেশার। এতল্লা হদে নরমাল ব্লাড প্রেশারর মাঝে বলে সিস্টোলিক প্রেশার কি আছে? High, diastolic pressure বলে নিচে। তইলে normal blood pressure হদুগ্গুন থাকে উগ্গুয়া মাইনষত্তুন? 120 millimetre of mercury. ইবা অইদে সিস্টোলিক। সিস্টোলিক ভ্যালু হদুন থাকে দিয়া। ডায়াস্টোলিক ভ্যালু হদুন থাকে? ডায়াস্টোলিক প্রেশার হদুন থাকে রে উগ্গুয়া মাইনষত্তুন normally? 80 millimetre of mercury. Millimetre of mercury কেল্লা উগ্গুয়া ইউনিট আইন্নে এডে? প্রেশারর ইউনিট তোঁয়ারা ফিজিক্সর মাঝে চ্যাপ্টার 2 ফইজ্জো ন হঅ জানি। ফুরান কারিকুলাম যারা ফইজ্জে এরিয়া, ফিজিক্সর মাঝে চ্যাপ্টার 2-র মাঝে লত ফাইবা, প্রেশারর ইউনিট কি কি আছে? পাস্কেল আছে, তারফরে millimetre of mercury আছে, এন্দিলা এন্দিলা আরো নিউটন আছে, মানে হদুন ইউনিট অক্কল আছে। এই আগর আগর শুরু লইয়ারে যেত্তে মাঝে প্রেশার মাফিতো, হেত্তে মার্কিউরি ওলা হদুন, মার্কিউরি হদে প্রিয়াডা আর ইয়া, মার্কিউরি ইয়া আছে দিয়া, থার্মোমিটার আছে দে, থার্মোমিটার ইয়া হঁলা ইয়া। এই থার্মোমিটার ডইল্যা উগ্গুয়া হঁলা দিয়া লাম্বা দিয়া ওয়া হদুন গিয়া আছিল, স্ফিগমোমানোমিটার আছিল, প্রেশার মাফনি আছিল। আঁরার মন্ডুর মাঝে আঁরা ডাক্তার কামাল তারাত্তু দেখিতাম, ডাক্তার নজিমুদ্দিনত্তু, ডাক্তার কামালত্তুন, ফুরান হিন আছিল আগর জমানার। হিন এবান গরি প্রেশার সিবিলিয়া, উঅর মিক্কা উগ্গুয়া হঁলা লইয়ারে দেহাইতো। উঅর মিক্কা উগ্গুয়া হঁলা লইয়ারে দেহাইতো। এক্কানা মিউট গরো, হন্ন হন্ন আনমিউট অইয়ে। আনমিউট গরো, মিউট গরো সে এক্কানা, হন্ন ইবা। পাস্কেল, পাস্কেল আর জুল, এত ওয়ার্ডিং কেল্লা ইস্তেমাল ন গরে? হ্যাঁ, ঠিক আছে। কোয়েশ্চেন গরিবল্লা ন? Millimetre mercury. Millimetre of mercury ইস্তেমাল গইজ্জে দে কিয়ল্লা হইলে, যেত্তর মাঝে আঁরা ডুয়ার মাঝে উগ্গুয়া স্ফিগমোমানোমিটার লাগাইয়ারে, যেত্তর মাঝে ইবারে ইনফ্লেট গরিয়ুম। ইয়ান কোয়েশ্চেন এরিয়ার গরো দে কোয়েশ্চেন ন, ফিজিক্সর কোয়েশ্চেন ইয়ান। ইয়ান এডে আঁই তারফরে তোঁয়ারে হইদ্দে হন্দিল্লা, millimetre of mercury কেল্লা ব্যবহার গইজ্জে? যে হনো এক্কান চিজর এক্কান লিটারাল মিনিং আছে। মিলিমিটার কেল্লা আইন্নে, মার্কিউরি কেল্লা আইন্নে? উগ্গুয়া মার্কিউরির মাঝে, মার্কিউরির কলমর মাঝে, হঁলার মাঝে, সুয়ার মাঝে, যেত্তর মাঝে ধরো আগে গিয়া যাই, থার্মোমিটার যাই। থার্মোমিটারর মাঝে মার্কিউরি থাকে দে হদুন লেই? অঁলর এক ফাকর হেদুন থাকে দে ন, এতে গরম ন থাকিলে, কিনি গুরুম গুরা হালা যিবা দাঁড়াই আছে ওয়া, ইবা হদ্দুর থাকে? জুনাইদ ভাই, ইবা হদ্দুর থাকে রে? গুরার মাঝে ননে থাকে দে? জি। যেত্তর মাঝে গরম ফাইবো ফুলি হদ্দুর অই যাগই? 102, 103, 104 হেন্দিলা অই ন যাগই, গরম বেশি অইলে? জি, জি, হেডে যাগই দি রে। যাগই ন? এতর মাঝে ইবার মিলিমিটার বাড়ি যাগই। ইয়াইও যেত্তর মাঝে আগর যিন থার্মোমিটার আছিল, ইয়ার ইন নয়া। ইবা কনসেপ্ট ইবা আছে দে, তইলে আইজ্জো millimetre of mercury ইবা গনে দে। যেত্তর মাঝে আগর হদুন থার্মোমিটার আছিল, থার্মোমিটার হিনর মাঝে মার্কিউরি দিয়া আছিল, মার্কিউরির উগ্গুয়া কলম আছিল, সুয়া লাম্বা গরি। আঁই ডাক্টর নজিমুদ্দিন তারাত্তু দেখিলাম মনর মাঝে। যেত্তর মাঝে এনগুরি ইনফ্লেট গরিবো ডুঁয়ারে, এতক্ষণর মাঝে মার্কিউরি ইবা ফুলিয়ারে অর মিক্কা যাইবো গই। ফুলি হদ্দুর যাইবো গইলে 120-ত্তুন কেলাই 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 80-র মাঝে আইবো। এই মার্কিউরিরে ব্যবহার গইজ্জে দে তোল্লা, মার্কিউরি ইবা হদ্দুর মিলিমিটার উইট্টে, হদ্দুর মিলিমিটার লাইম্মে, হিয়ানরে চা দে হেতোল্লা, ইবা millimetre of mercury, এই গিয়া ইবা ইউনিট ইবা লইয়ে দে। বুইজ্জো না হতা? কোয়েশ্চেন গইজ্জে দে হনে? বুঝা গিয়ে না হতা ইয়ান? কোয়েশ্চেন গিয়ে দে, ইবা হাইড্রোলিক প্রেশার মাফে দে। Hydraulic pressure. Hydraulic pressure হইলে হ। আচ্ছা, এক্কা ন যাই, আঁরা পাস্কেল ল আরো যার গই হন, হাইড্রোলিক প্রেশার যাইলে ফিজিক্স লই আর ইনলে আলাদা, টোটালি আলাদা। ইয়ান মিলিমিটার মার্কিউরি কিয়ল্লা আইস্যে হদ্দে জিনিস ইয়ান আঁই তোঁয়ারারে জানাই দিয়ে দি। মার্কিউরির মিলিমিটার হদ্দুর হাই অর মিক্কা উডে, ইয়ানরে চা দে তোল্লা, এই কনসেপ্ট ইবারে চা দে তোল্লা, এহন millimetre of mercury ইবা লইয়ে দে ইউনিট। তোঁয়ারা ফিজিক্সর মাঝে বালা দিয়ান আঁই বুইজ্জি। যেন তোঁয়ারা ফিজিক্স ফরত দিয়ান হই ফারি। আচ্ছা। তইলে প্রেশার মাফে দে মেশিন ইবারে কি হই রে? আঁরা ইবার নাম কি নাম লে? প্রেশার মাফে দে মেশিন ইবার নাম কি নাম? এই আনা, স্ফিগমোমানোমিটার। প্রেশার উগ্গো মেশিন, প্রেশারর মেশিন উগ্গো ডুঁয়ার মাঝে লাগাই ন দি আঁরা, ডুঁয়ার মাঝে লাগাই দিয়ারে ইনফ্লেট গরি দে, ফুলাই দে, ইবার নাম অইয়ে দে স্ফিগমোমানোমিটার। গিয়ার মাঝে আইত ফারে। এক্সামর মাঝে ছোড ছোড জিনিস ইন ইয়ার মাঝে, এম্মাইক্কার মাঝে, মাল্টিপল কোয়েশ্চেনর মাঝে মাগিত ফারে। আচ্ছা, আঁরা আরেক্কা যাই, প্রেশারর কনসেপ্টরে বুঝিতে আরেক্কানা গরি চাই, আরো মুমিক্কা যাই চাই। প্রেশার হ কিসিম আছে? প্রেশার আঁরা জানি দে দুই কিসিম প্রেশার আছে, উগ্গো অইলদে সিস্টোলিক প্রেশার আর উগ্গো অইলদে diastolic pressure. Pressure যেগ্গুয়া হার্টে কন্ট্রাক্ট গইল্লে, যেগ্গুয়া নাকি ভেন্ট্রিকেল কন্ট্রাক্ট গরে, ইবারে হই দে আঁরা সিস্টোলিক প্রেশার। আর উগ্গুয়া ভেন্ট্রিকেল রিল্যাক্স গরে দে ইবারে হই দে ডায়াস্টোলিক প্রেশার আঁরা। এডে সায়েন্টিস্ট অক্কলে আরো দুয়া প্রেশার বাইর গইজ্জে, উগ্গুয়া মিন প্রেশার আর উগ্গুয়া অইলদে pulse pressure. Pulse pressure হতে হারে হই ফারো নে? যেগ্গুয়া 120-ত্তুন 80-র মাঝখানে উগ্গুয়া আঁরা টুন ফাই। এই জুনার স্যার ফাই নে রে আঁরা, 120 যেত্তর মাঝে শুরু অইবো, যেত্তর মাঝে আস্তে আস্তে ইবার আঁরা ইনফ্লেশন হমাইয়ুম, ফুলানি হমাইয়ুম, এতক্ষণর মাঝে উগ্গুয়া 120-ত্তুন কি শুরু অইবো, টুন উগ্গুয়া শুরু অইবো, টুন ইবা আইবো দে ফুরাইবো দে হদ্দুরত গই, নরমাল মাইনষত্তু হই দিয়ে ন। 80-র মাঝে 80-র মাঝে ফুরাইবো। এ টুন হিবা যেত্তুন আছে, এ হিবারে হদে কি pressure? Pulse pressure. Pulse মানে তে ফাল্লাইবো দে। Pulse pressure. এ টুন হিবারে তইলে systolic pressure minus diastolic pressure. Systolic প্রেশারত্তুন diastolic pressure হাডি ফেলাইলে বাঁচি থাইবো দে ইবা কি? Pulse pressure. মানুষ উদ্দুনত্তু পালস প্রেশার বাড়ি যাগই দে জানো না তোঁয়ারা? যিবারে নাকি আর্টেরিয়াল ডিসঅর্ডার আছে দে মানুষ অক্কলত্তুন লামার লো বেশি অই যাগই, ওরর লো বরাবর থাই যাগই। আর হদুনত্তুন ওরর লো বরাবর থাই যাগই, লামার লো বেশি নিচে আই যাগই, সাইডত আই যাগই। হেন্দিলা অদে আছে দে নে, ইন অইদে হদুন বেশি কাহানি, ইন অইদে কার্ডিওলজিস্ট অক্কলর মামলা, তোঁয়ারারে হইয়ারে লাভ নাই। এডে ডিসকাস গরিয়ারে লাভ নাই, হিন হদুন লাম্বা কাহানি। তইলে আঁই উয়ান হইতে চাই দে, তুনর মাঝে কি প্রেশার বেশ কম অই যাইবো গই রে? যেত্তর মাঝে মানুষ উগ্গুয়াত্তুন ওর সিস্টোলিক প্রেশার 120 থাইবো, ডায়াস্টোলিক প্রেশার 90 অই গিয়ে গই। মানে কি অইলো? এডে আঁরাত্তুন পালস প্রেশার হদে ইবা 40 থাকা ফরদ্দে। মানে ওরগুয়াত্তুন 120-ত্তুন 80-রে হাডি ফেলাইলে বাঁচি থা দে ইবা অইলদে পালস প্রেশার। তইলে পালস প্রেশার হমি ন যাগই জুনাইদ ভাই? জি, হমি যাগই। হমি যাগই দে ইয়ান এক্কান অসুবিধা। তই আরুগ্গুয়া মাইনষত্তুন ওরর প্রেশার আছে দে 120, নিচর প্রেশার আছে শুধু 60। পালস প্রেশার হদুন বাড়ি গিয়ে গই, 20 বাড়ি গিয়ে গই, 60 অই গিয়ে গই। Pulse pressure normal অইয়ে দে 40। পালস প্রেশার বাড়ি গিয়ে গই 40। ইয়ান এক্কান প্রবলেম। তো মনে গরিবা দে পালস প্রেশার উগ্গুয়া আছে। আচ্ছা যাই। আঁরা সিস্টোলিক প্রেশার আবার চাই। সিস্টোলিক প্রেশার হদে ম্যাক্সিমাম প্রেশার যিবা নাকি এক্সার্ট গরে সিস্টোলর মাঝে, যেতুন মাঝে left ventricle contract গরে, এওর্টার মাঝে লোরে পাম্প গরে। এ হেতুকুনর মাঝে ইবারে হদে কি? Systolic pressure. লেফট ভেন্ট্রিকেলে কন্ট্রাক্ট গরিয়ারে পুশ গরি চাপ মারিয়ারে লোরে এওর্টার মাঝে ফোঁছাই দে দে, এ pressure, maximum pressure, ইবারে হদে systolic pressure. Systolic প্রেশারর নরমাল ভ্যালু হদুগুন? 120, এডে তোঁয়ারা গিয়া মাঝে চঅ। দেহা যার না চঅ। ম্যাক্সিমাম প্রেশার যিবা নাকি এক্সার্ট গরে, যেতুন মাঝে সিস্টুল, হার্টর সিস্টুল, যিবা হার্টর সিস্টুল, যেতুন মাঝে লেফট ভেন্ট্রিকেল কি গরে, কন্ট্রাক্ট গরে, ব্লাডরে এওর্টার মাঝে ফোঁছাই দে, বড় রকম মাঝে এওর্টার মাঝে, আর্টারির মাঝে ফোঁছাই দে, এতুক্কুনর মাঝে। ইবারে হদে systolic pressure, normal value অইয়্যে দে 120 millimetre of mercury. তো ইবা অইয়্যে দে হতুন অত দেন হইলে cardiac cycle, cardiac cycle ওদিন কার্ডিয়াক সাইকেল ফরাইলাম মনে আছে না? কার্ডিয়াক সাইকেল হারে হইলাম দে? সিস্টোলিক প্রেশার আর ডায়াস্টোলিক প্রেশার দিনুয়ারে মিলি কি হদে? কার্ডিয়াক সাইকেল হদে। তো কার্ডিয়াক সাইকেল শুরু অইয়্যে দে সিস্টোলিক প্রেশার। তাহলে এহন diastolic pressure. Diastolic pressure হদে মিনিমাম প্রেশার যিবা নাকি আর্টারিরে এক্সার্ট গরে। যেতুন মাঝে এডে নিচত্তু হইয়া নিচর লাইন মাঝে আছে, যেতুন মাঝে ভেন্ট্রিকেল, V হদে ventricle, ventricle resting গরে, ভেন্ট্রিকেল মানে রেস্ট অ যাগই, জিরা, রিল্যাক্স গরে। After pumping blood, blood pump গরনর ফরে, ব্লাড কন্ট্রাকশন গরি ব্লাড পাম্প গরনর ফরে যেতুক্কুনর মাঝে ভেন্ট্রিকেল রিল্যাক্স গরে অথবা রেস্ট গরে, ইবারে হদে কি? Diastolic pressure. Diastolic pressure normal value অইয়্যে দে 90 millimetre of mercury হদে, 90 গনা ন ফরিবো, ইবারে 80 গনিবা। ইবারে 90রে হাডি 80 গনিবা। 80 millimetre of mercury. Slide অক্কলর মাঝে বডিকে ভুল অক্কল থাকে তো। তই ইবা অইয়্যে দে কার্ডিয়াক সাইকেলর and part. Cardiac সাইকেলর এন্ড পার্ট। তই ইয়া প্রেশার দুয়া গেলো, আঁরার জানি দে প্রেশার এদিন উয়ারে চিনি দিয়া। আর দুয়া প্রেশার নতুন গরি চাইয়ুম they in অইয়্যে দে উগ্গুয়া pulse pressure. Pulse pressure হদে হারে হদে? Differential pressure of systolic and diastolic pressure. Systolic প্রেশারত্তুন ডায়াস্টোলিক প্রেশাররে হাডিয়ারে যেগ্গুন মান থাকে ইবারে হদে কি? Pulse pressure. Pulse pressure. ইবার হতা আঁই ফইলাক্কান হইলাম, মনে আছে না হজানি। যেতুক্কুনর মাঝে তোঁয়ারা প্রেশার মাইপ্পো তো, যারা মাইপ্পো তারা হইত ফারিবা, প্রেশাররে যেত্তুন মাফিবা, হেতুক্কুনর মাঝে শুরু অইবো দে উগ্গুয়া টুন্নাই ওত্তুন, হিবাত্তু শুরু গরি যেদ্দুর মান টুন ফুরাইবো, যেতুন ফালদাইবো। এ ফালদানি, যেতুন ফালদানি আছে, হেতুনর এ সময় ইবারে হদে কি রে? Pulse pressure. যেতুক্কুন ফালদাইবো, হেতুক্কুন সময় ইবারে হদে কি? Pulse pressure. 120ত্তুন 80 ফইয্যন্ত আইস্যে, টুন ইবা মারি মারি আরে, ইবা অইয়্যে দে পালস প্রেশার। আর উগ্গুয়া অইয়্যে দে মিন আর্টেরিয়াল প্রেশার। মিন আর্টেরিয়াল প্রেশার হদে জিনিস ইয়ান আবার সিম্পল। মিন আর্টেরিয়াল প্রেশার হদে প্রেশারর যে উগ্গুয়া মাঝখানে উগ্গুয়া সময় আছে, গিয়া আছে, এভারেজ, এভারেজ গরইন্না। ওরর প্রেশার আর দে নিচর প্রেশাররে কি গরিয়ারো, ফং গরিয়ারো, দুলিয়ারো, চা গইল্লে মতো ফাইবা দিবা, অইয়্যে দে কি মিন আর্টেরিয়াল প্রেশার। Average, sorry, average তো গনি জানো বেক্কিনে। তাইলে চাইর ডিল্লা প্রেশার গেলো। ও। তই প্রেশার ক্লিয়ার অইয়্যে নে রে? প্রেশার বুইজ্জো না? প্রেশার মানে কি জিনিস বুইজ্জো না ইয়া? প্রেশার হইতে অনে উগ্গুয়া, এহন আর্টেরিয়াল উগ্গুয়া প্রেশার হইয়ে দিয়ে, ইবা ন বুঝি। মিন আর্টেরিয়াল প্রেশার নে? জি। মিন আর্টেরিয়াল প্রেশার হইয়ে দে 120, তোঁয়ারা সিস্টোলিক প্রেশার হদুন ফাইয়ো? 120। ডায়াস্টোলিক প্রেশার হদুন ফাইয়ো? 80। 80। দূর, কল মারা দিয়ে তুমি মাঝে গম লাগে। তে 80 ফাইয়ো, দিনুয়ারে তোঁয়ারা কি গরো? ফং গরো। ফং গরিয়ারে দুলিয়ারে চা গরি ফেলো। ডিভাইড 100 ফাদিরে। 100 ফাইবা দে। ইবা অইয়্যে দে কি মিন আর্টেরিয়াল প্রেশার। বুইজ্জো না ইয়া? গরইন্না, জি। দিনুয়ার গরইন্না, প্রেশার ওরর লো আর দে লামার লোর দিনুয়ার গরইন্নারে হদে কি আর্টেরিয়াল প্রেশার, মিন আর্টেরিয়াল প্রেশার। তইলে তোঁয়ারারে প্রেশারর কনসেপ্ট ইয়ান বুঝাই ফাইজ্জি নাকি হইতে ন ফারির? প্রেশার হদে উগ্গুয়া চাপ, প্রেশারর মানে অইয়্যে দে চাপ, ব্লাড প্রেশার মানে লোর চাপ। যেগ্গুয়া চাপ নাকি হার্টে ঠেলি দনর কারণে আর্টারির মাঝে ফরগই, আর্টারির চামর মাঝে ফরগই। এ প্রেশার ইবারে হদে কি? Blood pressure. যিবারে আঁরা উগ্গুয়া যন্ত্র গিয়া লইয়ারে, স্ফিগমোমানোমিটার লইয়ারে, চিবিয়ারে, রক ইবা বন্ধ গরিয়ারে আঁরা চাই। হদ্দুর আছে প্রেশার ন, ইবারে চাই। ইবারে হদে ব্লাড প্রেশার। আচ্ছা। এ স্লাইড ইয়ান আঁরা ন চাই, কিয়ল্লা ন চাই দে হইলে এ স্লাইড, ওর স্লাইড ইয়ান আঁই তোঁয়ারারে এক্কান জানি রাখিবল্লা দি দি ইয়ান, ফরিবল্লা দি দি ইয়ান, তোঁয়ারাত্তু এক্সামত ন মাইগ্যুম। কিয়ল্লা ন মাইগ্যুম দে হইলে, ইয়ান অইলদে হায়ারল্লা বেশি, যারা 4-5 মানে অনার্স ব্যাচেলার গরি এরিয়া ব্যাচেলার গরি দিতারাল্লা। মেডিসিনর ব্যাচেলার গরি দিতারাল্লা। এই ব্লাড প্রেশাররে কেনগরি রেগুলেট গরে হইলে হদুন প্রসিজার আছে, এনে হিনর ইয়ে আছে দে, হিনর প্রসিজার আছে দে, হিন আরো লম্বা কাহানি আছে। ব্লাড প্রেশাররে কেনগরি রেগুলেট গরিবা গেলে বারো রিসেপ্টর রিফ্লেক্সেস লইয়েরে গরা যা, কেমো রিসেপ্টর রিফ্লেক্সেস, তারপরে central nervous system ischemic response, shift of capillary fluid, in হদুন লম্বা কাহিনী, ইন অইলদে তোঁয়ারাল্লা ব্যাচেলার ন ফরদ্দে হিসাবে এক্কানা লম্বা অই যাইবো, ইনর হদুন লং দে, ফত্যিকগুয়া আলাদা আলাদা মেকানিজম আছে। লং টার্ম রেগুলেশনর মাঝে আছে regulation of volume of extracellular fluid, মানে গার যেগ্গুয়া ফ্লুইড আছে, ফানি আছে, ইবারে রেগুলেশন গরি আঁর প্রেশাররে হমা যা। আর উগ্গুয়া অইলদে renin angiotensin mechanism, renin angiotensin mechanism হদে, আর উগ্গুয়া অইলদে হরমোনাল কন্ট্রোল। আর রেনিন এঞ্জিওটেনসিন মেকানিজমর হতাগান তোঁয়ারারে এক্কিনি গরি জানাই। আঁরা প্রেশারর ওষুধ হাই দে রে, কি কি প্রেশারর ওষুধ হাই রে, প্রেশারর ওষুধর নাম হঅ চাই। দুগ্গুয়া নাম হঅ চাই। নাম হই ন ফারিবা? অ্যামলোডিপিন আছে, বিসোপ্রোলল, গিয়া অনর লসার্টান পটাশিয়াম আছে। লসার্টান। ওসার্টান। বাইজুরান আছে। এই বাইজুরান। অ্যামলোডিপিন প্লাস। বাইজুরান ইবা কম্বাইন। অ্যামলোডিপিন প্লাস ওসার্টিল হইয়ে ন, লসার্টান হইয়ে, এজন উগ্গুয়া ওসার্টিল হইয়ে। এজন উগ্গুয়া অ্যাটিনোলল হইয়ে। অ্যাটিনোলল হঅ দে ইবা বিটা রিসেপ্টর ব্লকার্স হই ফারে। বিটা রিসেপ্টর ব্লকার্স, তইলে বিটা ব্লকার্স, ইবার উজু ন যাইয়ো, ইবার উজু ফরে, ইন তোঁয়ারা ফার্মাকোলজি মাঝে ফরাইয়ুম দে হিন। তারপরে আর এজন উগ্গুয়া কি হইয়ে, অ্যামলোডিপাইন হইয়ে, ডিপাইন হই দিবো এই দে calcium channel blockers হই ফারে, calcium channel block গরি দি। ইবার মেকানিজম আলাদা, আঁই তোঁয়ারারে যদি আঁর ভাগ্যর মাঝে যদি বা আঁর ভাগ্যত ফরে এই কার্ডিওলজি ইয়ার মাঝে, এই ফার্মাকোলজির মাঝে আঁই তোঁয়ারারে হিনর মেকানিজম আলাদা আলাদা গরি ফরাইয়ুম। তাইলে গিয়ো, অ্যামলোডিপাইন অইয়ে দে ক্যালসিয়াম চ্যানেল ব্লকার, অ্যাটিনোলল অইয়ে দে, ইবা অইয়ে দে বিটা রিসেপ্টর ব্লকার্স। এডে আর উগ্গুয়া এক্কান হতা হই। লসার্টান, ওসার্টিল। লসার্টান হঅ দিবা কি রে? Angiotensin receptor blocker. Angiotensin receptor ব্লকার হঅ দে কি? লসার্টান, ওসার্টিল, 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 ওসার্টিল এঞ্জিওটেনসিন রিসেপ্টর ব্লকার। এডে এঞ্জিওটেনসিন মেকানিজম হইয়ে দিয়া রেনিনত্তুন এঞ্জিওটেনসিন হউগ্গুয়া মেকানিজম আছে। ফয়লা রেনিন, রেনিনত্তুন আবার কি বনিবো? এঞ্জিওটেনসিনোজেন বনিবো। এঞ্জিওটেনসিনোজেন হরমোন ইবা যাইয়েরে এঞ্জিওটেনসিন 2 বনিবো, ইবা যাইয়েরে আবার এঞ্জিওটেনসিন রিসেপ্টর মাঝে কি গরিবো গই? বাইন্ড গরিবো, আবার হিন্তু সাথে গা ভাসোকনস্ট্রিকশন গরিবো, তারপরে প্রেশার আইবো। তইলে আঁরা রেনিন এঞ্জিওটেনসিন ইবা যদি ব্লক গরি দি ফারি হইলে আঁরাত্তুন প্রেশার ইবা ন আইয়ে, এতল্লা ইবারে হঅ দে কি, এ দাবা ইবারে ARB হঅ, এঞ্জিওটেনসিন রিসেপ্টর ব্লকার হঅ। দাবার ভিতরে আঁরা প্রেশারর দাবার ভিতরে হড্ডিল্লা গনি ফারি। উগ্গুয়ারে A হই, আর উগ্গুয়ারে A দুয়ারও হই। উগ্গুয়ারে ধরো, উগ্গুয়ারে A হই, আর উগ্গুয়ারে B হই, আর উগ্গুয়ারে C হই, আর উগ্গুয়ারে D হই। প্রেশারর দাবার ভিতরে। এর ভিতরে A যিবা আছে ইবা অইয়ে দে এঞ্জিওটেনসিন রিসেপ্টর ব্লকার। ইয়া তো এঞ্জিওটেনসিন কনভার্টিং এনজাইম ইনহিবিটরস। তোর এনকে দুখ দিয়া ব্লক গরি দিয়া ফরিবো নাকি? তইলে চাইরডিল্লা তোঁয়ারারে প্রেশারর দাবা হইয়ি দে, উগ্গুয়া A, A হঅ দে এঞ্জিওটেনসিন কনভার্টিং এনজাইম ইনহিবিটরস, আর উগ্গুয়া অইয়ে দে 2 নম্বর B, beta receptor ব্লকার্স, আর C, C হঅ দে ক্যালসিয়াম চ্যানেল ব্লকার্স, আর উগ্গুয়া অইয়ে দে D, ডাইউরেটিক্স। ডাইউরেটিক্স হইলে তো তোঁয়ারা জানর, কিছুয়ে জানর। যিবা পেশাব গরা দে ওষুধ আছে ইরিয়া, ইবা ইয়ো দে হার্টর গিয়ারে প্রেশাররে ফেলা। আচ্ছা, ন যাই, এক্কিয়া লাম্বা মাদে প্রেশারর মেকানিজম হিন উজু ন যাইর, তোঁয়ারাত্তুন ন লাগিবো। তোঁয়ারারে ফরাই ফরাই সুন্দর গরি। তই ব্লাড এন্দিল্লা হার্টর মাঝে, এডে হার্টর কার্ডিওভাস্কুলার সিস্টেমরে আঁরা শর্টকাট দুয়া গিয়া মাঝে দেড়গো লেকচারর মাঝে চাইয়ি নে। তো কার্ডিওভাস্কুলার মাঝে কি কি বিয়ারাম অক্কল আছে? এডে আঁই হগ্গুয়া এক্কান স্লাইড আনি দিয়ি। ইন এদে বড্ডা বড্ডা হার্টর বিয়ারাম অক্কল, সবচেয়ে বড় বড় বিয়ারাম অক্কল যিন আঁরা ন জানি। আঁরা হার্টর বিয়ারাম হইলে কি জানি রে? হার্টর বিয়ারামরে আঁরা এনগুরি ন চিনি, হার্ট বিয়ারাম হইলে ইতে তো হার্ট আছে বলে এন হঅ। হার্ট আছে দে এন হঅ দে, হার্টর বিয়ারাম কি দে আঁরা আইজ্জো ন জানি। ফইলা শুরুত্তুন এডে আছে দে coronary heart disease. Coronary মানে কি হইলাম দে মনে আছে নে রে? জুনাইদ স্যার? জি, হার্টর মাঝে হদুন, এডে হদুন রক অক্কল আছে ভিতরে। হার্টর ভিতরে আছে করোনারি আর্টারিজ হইলে, করোনারি ভেইন হইলে হার্টর ভিতরে যে রক অক্কল আছে, ইনরে করোনারি আর্টারিজ হঅ, করোনারি ভেইন হঅ। হার্টর গোস্তর ভিতরে আছে দে ইনরে হঅ দে কি coronary. Coronary heart disease হঅ দে কি, যেইন নাকি হার্টর ভিতরে রক অক্কল আছে, এহিন যদি হারাপ অই যায়, ইনরে হঅ দে কি coronary heart disease. Coronary heart disease. আর উগ্গুয়া দে rheumatic heart disease. Rheumatic heart disease হঅ দে হার্টর ভিতরে গোস্ত অথবা ভ্যালভস অক্কল যদি নষ্ট অই যাইলে গই, ইবারে হঅ দে rheumatic heart disease. আর উগ্গুয়া দে congenital heart disease. Congenital heart disease হঅ দে যিবা বাইচ্চা উগ্গুয়া অইয়ে, অইয়ে দে হিয়াদের হার্টর মাঝে অসুখ আছে, হার্টর ঠিকঠাক নাই, হার্ট মানে হনক্কান তো অসুবিধা আছে, ইবারে হঅ দে congenital heart disease. Congenital মানে মার ফেডত্তু অইয়ে এদে বিয়ারাম ইনরে হঅ, যেদুন আছে, দুনিয়ার মাঝে যেদুন বিয়ারাম অক্কল আছে, মার ফেডত্তু অইয়ে এদে বেগ্গিনরে কনজেনিটাল। আর উগ্গুয়া স্ট্রোক। স্ট্রোক অইলে আঁরা কি বুঝি রে? মাথার মাঝে রক ছিঁড়ে। স্ট্রোক অইলে মাথার মাঝে রক ছিঁড়ি যাইলে। স্ট্রোকর মানে দে যে হনো সাপ্লাই বরাবর যাই ন ফারন। তই রক ছিঁড়ি গিয়ে গই, লো সাপ্লাই বরাবর যাই ন ফারের, রক ফাড়ি গিয়ে গই। ইবায়ও স্ট্রোক। ইয়াতোবা রক ড্যামেজ অই গিয়ে গই, লো যাই ন ফারের, ইবায়ও স্ট্রোক। এতল্লা উগ্গুয়া দে হেমোরেজিক স্ট্রোক, উগ্গুয়া দে ইস্কেমিক স্ট্রোক, এন হইয়ার বেশ হম গরি হই ফারে। আর উগ্গুয়া দে peripheral artery disease. Peripheral artery disease হঅ দে হার্টর মাঝে আছে দে, হার্টর মাঝে ইয়াতোবা অইন্য গা গা গুরারিয়া, গুরা গুরা রক অক্কলর মাঝে, আর্টারি অক্কলর মাঝে, তোর মাঝে কি অই যাগই? জাম অই যাগই। প্লাক মানে নাইট্টে অই যাগই। কেছু যাইয়ারে, প্লাক অক্কল যাইয়ারে নাইট্টে অই যাগই। ইবারে হঅ দে কি peripheral artery disease. আর উগ্গুয়া দে deep vein thrombosis. থ্রম্বোসিসরে বুঝিতে থ্রম্বাস হঅ দে জিনিসানরে চিনা ফরিবো। সামনে যাই আর ক্লিয়ারলি হইয়ুম। থ্রম্বাস হঅ দে কি রে? চাই হনে হইবা থ্রম্বাস? ডাক্তার অক্কল? থ্রম্বাস মানে অইলে গিয়া মাঝে, হাস গরি ঠেঙর মাঝে বেশি অয় হন লাইবে ইয়া। না। হাঁডুর নিচে রক্ত মানে অইলে কি অই যাবে দে? থ্রম্বাস হঅ দে লোর ছরারে হঅ দে। লো উগ্গুয়া ছরা দিয়া লোর ডেঙ্গিয়ারে হঅ দে কি থ্রম্বাস। উগ্গুয়া লোর ডেঙ্গিয়া গার মাঝে, লোর মাঝে উগ্গুয়া লো ডেঙ্গিয়া অই গিয়ে গই। তইলে লো চলাচল বন্ধ গরিবো কি ন গরিবো ইবে? গরিবো ন? গরিবো। থ্রম্বোসিস হঅ দে ইয়া কি অইবো তইলে? লোর ডেঙ্গিয়া অক্কলে ব্লক গরি দন। লোর ডেঙ্গিয়া অক্কলে লোরে ব্লক গরি দিতে রকর মাঝে, ইবারে হঅ দে থ্রম্বোসিস। ডিপ হঅ দে বড় বড়, ভেইন মানে বড় রক অক্কল, মানে লো চলাচল যিবা বাই নাকি হার্টর উজু আইয়ে area vein. 12 angio. 12 angio, deep vein thrombosis, এইহিন অক্কলর মাঝে কি অন গই, লোর ভিতরে লোর ছরা অক্কলে জাম দি থাকন। এডে হইয়া blood clots in the vein. ক্লটস মানে ডেঙ্গিয়া, লোর ডেঙ্গিয়া অক্কল কি অর মাঝে, ভেইনর মাঝে। Carry to the heart, যিবা হার্টর মাঝে বই আনে। ভেইনর হতা হই দে carry to the heart, যিবা নাকি লোরে হার্টত আনে হই দে। তইলে মানে থ্রম্বোসিস হইলে যিবা নাকি লোর ডেঙ্গিয়া অক্কল অই যন গই রকর ভিতরে। আর উগ্গুয়া দে pulmonary embolism. Pulmonary embolism হইলে কি? পালমোনারি মানে কি হই দে মনে আছে না? পালমোনারি কি? ফেইশ্যার রক। পালমোনারি হইলে ফেইশ্যা, ফেইশ্যা লই তাল্লুক গরি দে এম্বলিজম। এম্বলিজম হঅ দে লোর ডেঙ্গিয়া অক্কল থ্রম্বাস হিন যদি ছিঁড়িয়ারে হড়াইলে রে, ফেইশ্যা তাইলে ইবারে কি হইবো? তোর মাঝে এম্বলিজম। লোর ছরা ফইলা থ্রম্বোসিস হইয়ে দে রে, থ্রম্বাস হিন যদি ফেইশ্যা তাইলে ইবারে হঅ দে পালমোনারি এম্বলিজম হইবো, ইয়ার হইবো। তাইলে আর উগ্গুয়া দে হাইপারটেনশন, হাইপারটেনশন হঅ দে কিয়রে হঅ? High blood pressure. High blood pressure. High blood pressure, high blood pressure হইতে আঁরাত্তু সিস্টোলিক হদ্দুর যা ফরিবো, হাই হই দি। ইবাত্তু প্রেশার বিয়ারাম অইয়ে, এন কইতে হদ্দুর যা ফরিবো? ওভার 140। ওভার 140 যা ফরিবো। 130-অর উঅরে যাইলে কি অইবো দে ইবা? ইবা higher normal, higher normal ইবা প্রি হাইপারটেনশনও হই ফারি। যদি 40-অর উঅরে গিয়ে অইলে ইবা হাইপারটেনশন। হাইপারটেনশন। হাইপারটেনশনর মাঝে তিন্না স্টেপ আছে, তোঁয়ারারে আঁই প্রেশার যেদিন গিয়া গইজ্জুম, ল্যাব গরাইয়ুম, হেদিন দেহাইয়ুম। হাইপারটেনশনর মাঝে উগ্গুয়া mild hypertension, mild হাইপারটেনশনর মাঝে সিস্টোলিক হদ্দুর থাকিবো? 140-অত্তুন 160। 160। 159, 160 অইলে মানে উঅরত ফারা গই। 159। তইলে ইয়ানত্তুন 160-অত্তুন 179 ফর্যন্ত কি অইবো ইবা? Second stage. Moderate. Moderate. Moderate hypertension. আর উগ্গুয়া থার্ড স্টেজ, 180-র উঅরে যাইলে ইবা কি থার্ড স্টেজ, ইবা ওভার। ইবা severe. Severe blood pressure, severe hypertension. আচ্ছা, হাইপারটেনশন হইলে মানে প্রেশার বেশি অনি। হাইপোটেনশন, হাইপা মানে কি, হাইপো মানে কি? এই জিনিসসান মনে রাখিবা। হাইপা মানে অইলে উঅরগান। হাইপা হদে বেশি, হাইপো হদে হম। হম। হাইপা মানে হাই, তাহলে হাইপারটেনশন মানে প্রেশার বেশি অই যনগই, বাড়ি যনগই। তাহলে হাইপোটেনশন মানে কি অইবো? প্রেশার হমি যনগই। হয়, প্রেশার হমি যনগই। হাইপা আদ্দে হাইপো মনে রাখিও। হাইপো হইলে হম। লো ব্লাড প্রেশার হইয়া, হাইপোটেনশন গনিতি আঁরা প্রেশার ফরি গিয়ে গনিতি সিস্টোলিক হদ্দুর থা ফরিবো? 90-র নিচে আইযো ফরিবো। 90-র নিচে লামি গেলে ইবা কি, ইতাত্তু প্রেশার ফরি গিয়ে গই, ওভার ফরি গিয়ে গই, ইবারে তুমার মাঝে at least saline অইলে হাবা ফরিবো। গার মাঝে প্রেশার রিটেইন গরিবাল্লা আঁরাত্তু লবণ অইলে দিয়া ফরিবো গার মাঝে। তো ইবা অইলদে হাইপোটেনশন। গিয়া লামাল্লো ডায়াস্টোলিক প্রেশার 60-ত্তু লামা ফরিবো। কিন্তু গিয়াল্লা অইলে হাইপারটেনশন অইলে গেলা 90-ত্তু উডা ফরিবো। আর উগ্গুয়া এনজাইনা পেক্টোরিস। এনজাইনা পেক্টোরিস হইলে ফুইন্নো নে রে? হদুনে ফুইন্নো হলান, যারা ডিপ্লোমা গইজ্জো ইতারা। এনজাইনা পেক্টোরিস হইলে ফুইন্নো নে? বড্ডা বড্ডা বিয়ারাম অক্কল, ইন হনো তোঁয়ারা ডিপ্লোমা ওয়ালা অক্কলে গরিবা দে বিয়ারাম উগ্গুয়াও ন। কিন্তু তোঁয়ারা তো জানি রাখন দরহার, এন্দিলা অইয়ে এন গরি তোঁয়ারা রিফারেল দিবা। সিনা বিষ, চেস্ট পেইন দিক্কো সিনা বিষ দেরি। এনজাইনা পেক্টোরিস মানে কি? এনজাইনা পেক্টোরিস মানে সিনা বিষ, ঠিক আছে, আঁরা এদ্দুর মাঝে হই মুখে। কিন্তু তোঁয়ারা উগ্গুয়া নরমাল মাইনষে, উগ্গুয়া আওয়াম মাইনষে সিনা বিষ অইয়ে এন হই ফারে, হওয়া যাইবো দে কি এনজাইনা পেক্টোরিসরে সিনা বিষ অইয়ে এন হই ফারিবো। তোঁয়ারা ন ফারিবা। তোঁয়ারা ডাক্তার অক্কলে ন ফারিবা। এনজাইনা পেক্টোরিস এন হইলে তোঁয়ারাত্তুন যেত্তর মাঝে ফেডর মাঝে ভুক লাগে, হেতক্কুনর মাঝে মাইনষত্তু চুগর ফানি আইয়ে না হাঁদানি আইয়ে নে রে, বাসত্তর মাঝে বেশি ভুক লাগিলে আইয়ে নে রে? গুরা ফুয়াইন্নে হাঁদে নে, ভুক লাগিলে হাঁদে নে, ন কিয়া মাতর? আঁরা তো হাঁদে নে, তোঁয়ারা তো হাঁদে নে। তো গুরা ফুয়াইন্দে ভুক লাগিলে হাঁদে। ইয়াইও হার্ট এগ্গুয়া হাঁদে দে আছে। হার্ট এগ্গুয়া বলে হাঁদে, ইবার নাম অইলদে এনজাইনা পেক্টোরিস। মনে রাখিবা, বেশি জীবন, আজীবন মাথাত রাখিবা জিনিস ইন। হার্ট এগ্গুয়া বলে হাঁদে। হার্টে হাঁদে দে হতুনত, যেতুনর মাঝে হার্টে ইনাফ অক্সিজেনরে ন ফা। ব্লাড সাপ্লাই হমি যাগই দেরি। ইনাফ অক্সিজেন ন ফা মানে ব্লাড সাপ্লাই হমি যাগই দে। ব্লাড সাপ্লাই হমি যাইয়ারে, যেত্তর মাঝে এনাফ অক্সিজেন ন ফাইবো, অক্সিজেন হমি যাইবো গই, হেতুক্কুনর মাঝে বলে হার্টে হাঁদিবো। হিবার নাম অইলদে কি? এনজাইনা পেক্টোরিস অথবা চেস্ট পেইন। অদি যাত্তু চেস্ট পেইন অইয়ে হদে বুকে ব্যথা, বুকে ব্যথা গরের, কিনি কিনি গুনুর গুরুর গুরুর বান সাইডত্তু ব্যথা গরের। হদে আইজ্জা হদে 6-7 দিন বুকে ব্যথা গরের, নিয়াজ বারি অই যার গই, এন গইয়ে। মনে গরিবা দিবা এনজাইনা পেক্টোরিস। চেস্ট পেইন। ইবা অইলদে এন গইত্তে গইত্তে দেরি রাখি দিবার, যদি তরাতরি চেস্ট পেইন যেতুনত অইয়ে এতুনর মাঝে যদি তরাতরি যাইয়ারে ডাক্তার ন দেহাইলে, কার্ডিওলজি, হার্টর ডাক্তার ন দেহাইলে, এন্দিলা লাগাতি থাকিলে বুক গরি হার্ট অ্যাটাক অই যাইত ফারে। হার্ট অ্যাটাক মানে একেবারে অক্সিজেন সাপ্লাই হমি যাইত ফারে। অক্সিজেন সাপ্লাই হমিলে এনজাইনা পেক্টোরিস, অক্সিজেন সাপ্লাই বন্ধ অই গেলে কি রে? Heart attack. ইবারে কি হয় ইংলিশর মাঝে? Myocardial infarction. মনত থাকবো না? MI হয় দেরি, MI, myocardial infarction সামনেত্তু আইয়ের। তইলে এনজাইনা পেক্টোরিস মানে কি রে? হার হাঁদানি, Crying of the heart due to decreased oxygen supply. মনে গরিবা দে, এনজাইনা পেক্টোরিস মানে the crying of the heart due to decreased oxygen supply. মনত থাইবো দে না? আরেক্কান, মায়োকার্ডিয়াল। ইবা রক্ত হম অইলেও, স্যার, রক্ত হম অইলেও ইবা গিয়ে অইবো নাকি? নাকি অক্সিজেন হম অইলে অদে? অফ কোর্স। রক্ত, অক্সিজেনরে লই যার দে হনে, রক্ত ননে? লো যা ফরেদ্দে কিয়ল্লা, অক্সিজেন সাপ্লাইল্লা ননে? লো ন যাইলে অক্সিজেন হন্টু যাইবো? ইবা মেইনলি অদে লো সাপ্লাই হম থাকিলে, লো সাপ্লাই ন যাইলে অক্সিজেন যাই ন ফারের। ব্লাড গিয়া হার্টত্তু হনো লো লাগেদ্দে না নাকি অক্সিজেন লাগেদ্দে রে? রক্ত লাগেদ্দে। অক্সিজেন লাগেদ্দে। হার্টত্তু লাগেদ্দে অক্সিজেন। অক্সিজেনরে লই যাইয়া হন্নুয়া? ক্যারিয়ার হন্নুয়া? ব্লাড। হ্যাঁ, ব্লাড। ইয়া বুইজ্জো না হতা? আচ্ছা, ইবা যারা নাকি হেপাটাইটিস সি আছে, ইতারাত্তুও এন্দিল্লা অদে বেশি দেহা যায়। হেপাটাইটিস সি লইয়ারে ইয়ান লইয়ারে হনো কানেকশন নাই, কিয়ল্লা উয়ান লিভারর জিনিস, কিন্তু তারাত্তুন জটিলতা, বিভিন্ন ধরনর কমপ্লিকেশন থাকে দে তালা অইত ফারে হার্টর প্রবলেম, ইয়ান আলাদা জিনিস। মেইনলি অইত ফারে দে যারাত্তুন সিনার মাঝে, ফেফসার মাঝে অসুবিধা আছে তারাত্তুন। আচ্ছা। কিয়ল্লা অক্সিজেন সাপ্লাই হম থাকিবো দে তালা। আর অদে যেতারাত্তু নাকি ব্লাড ক্লটিং অ, লোর ছড়া অ, ভিতরে লো অক্কল ছড়া অই যাগই, লো জমি যাগই। ও আথেরোস্ক্লেরোসিস আছে দে, গিয়া আছে দে, এই কোলেস্টেরল বেশি আছে দে, ইতারাত্তুন অ কোলেস্টেরল অক্কলে যাইয়ারে প্লাক গরি থাকে তো, আর্টারি ব্লক গরি থাকে। এতল্লা হের যাই ন ফারে, লো সাপ্লাই যাই ন ফারে, লো সাপ্লাই যাই ন ফারলে অক্সিজেনও যাই ন ফারে। আচ্ছা, ইন লই তোঁয়ারাত্তু বড় বড় কেস, ইন লইয়ারে তোঁয়ারারে ন হঅন আছিল, তারপর আঁই তোঁয়ারারে জানিবাল্লা হইর ন। আচ্ছা, যেডে গিয়া অ্যাসমা বিয়ারাম আছে যে, ইবাল্লা কেনে বলে? যিবা নিয়াজ বিয়ারাম আছে যে, নিয়াজ বিয়ারাম ইবারে। নিয়াজ বিয়ারাম ইয়ান লইয়ারে তাল্লুকাত গরে গেছু কিয়ল্লা অক্সিজেন সাপ্লাই মাঝে, কিন্তু নিয়াজ বিয়ারাম মাঝে অক্সিজেন সাপ্লাই একেবারে ন এন্দিলা ন। Oxygen supply of, oxygen সাপ্লাইল্লা বুলি তো অক্সিজেন সাপ্লাই হম দে হিয়ানল্লা বুলি তো নিয়াজ বাড়াই দিবেলি। ফুঁস, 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 ফুঁস টান মারা ফরে। হতা বুইজ্জো না? অক্সিজেন নিয়াজ বাড়াই দি ফেলে দে হার্টে, গিয়া ব্রেইনে নিয়াজরে বাড়াই দি দে কিয়ল্লা? অক্সিজেন সাপ্লাই গার মাঝে হম দে তল্লা। তরাতরি গরিবল্লা ঠেলান দে দে। উইতে ফ্রেশ অইত ন ফারে দে, দুর্বল আজুরি গরা দি ফেলে দে। জি। আচ্ছা, আচ্ছা। অক্সিজেনেটেড ব্লাড আগাগোড়া সাপ্লাই ন দে, তাহলে বলা যায়। Oxygenated blood. Blood ইবা, তোঁয়ারারে কিয়া হই যেন আর্টারি, এডে ভেইনর হতা ন হইর ন, আর্টারির হতা হইদ্দে। আর্টারি ইবায় কি যা দে? অক্সিজেনেটেড ব্লাড যা দে। হতা বুইজ্জো না? আর্টারি ইবায় অক্সিজেনেটেড ব্লাড যা, হার্টর করোনারি আর্টারিজ অক্কলর ভিতরত্তুন যেত্তর মাঝে হার্টর মাঝে কি ফোঁছি ন ফারিবো? লো যাই ন ফারিবো। লো যাই ন ফারিলে অক্সিজেন কেনগরি ফোঁছের? হেত্তুন মাঝে ইবারে হইবো দে কি এনজাইনা পেক্টোরিস, chest pain. Chest পেইনরে লাগাই দি চাই থাকিলে কি অইত ফারে? এক্কান বিয়ারাম myocardial infarction, heart attack. Heart attack, MI অইত ফারে। এমআই অইলে গদ্দানা ফর্যন্ত টানা দিবো, আগাগোড়া গিয়া অই যাইবো গই, বিষ অই যাইবো গই, নিয়াজ ফেলাই ন ফারিবো, এন্দিলা অই যাইবো গই। আরেক্কান য। মায়োকার্ডিয়াল ইসকেমিয়া, মায়ো হদে কি রে, এই জোনায়েদ স্যার, মায়ো হইলে কি হইলাম দে? গুস্ত। কার্ড হদে? গুস্ত। হার্ট, হার্টর গুস্ত। মায়োকার্ডিয়াল মানে হার্টর গুস্তর ভিতরে, ইসকেমিয়া মানে কি অন? লো সাপ্লাই ন অন। মানে লো সাপ্লাই ন অন। ফুরা আগাগোড়া ন, কিছু জাগার মাঝে লো সাপ্লাই ন অন। তইলে মানে হেডে অক্সিজেন যেডে যা ফরের হেডে ন যন এরি। এডে কি হইয়ে চাও? Imbalance between supply and demand of oxygen. লাগে দে হেদুন অক্সিজেন সাপ্লাই ন অদে বলে, যেদুন ডিমান্ড আছে অক্সিজেনর হেদুন সাপ্লাই ন, ইমব্যালেন্স অই যাগই। ইবারে হদে মায়োকার্ডিয়াল ইসকেমিয়া, ischaemic heart disease. IHD হদি রে ইবারে, আইএইচডি ফলনা তো আইএইচডি আছে বলে হদে, আইএইচডি অলা অক্কলত্তুন কার্ডিওলজি লইয়ারে হার্টর ডক্টর লই দেহা গরি গরি থাআ ফরে। আর উগ্গো দে মায়োকার্ডিয়াল ইনফার্কশন, যিবা এহন এর আগে হইলাম। কি বিয়ারাম ইবা? Heart attack. Myocardial infarction due to loss of blood supply, death of heart cell. Blood supply loss অই যাগই, হার্ট সেল মরি যাগই। ইবারে হদে MI, myocardial infarction. আর উগ্গো দে congestive heart failure. Congestive মানে কি? কনজেস্ট মানে জমি যনগই। নাকর ভিতরে, যেত্তর মাঝে ভিতরে গুস্ত জমি যাইবো গই, এতক্ষণ মাঝে congestion, nozzle congestion, হয়তো নাকর গুস্ত বাইজ্জে বলে নজল কনজেশন অইয়ে নহ। Congestive heart failure হইলে হার্টর ভিতরে লো জমি গিয়ে গই, লো পুশিং গরি ন ফারের। হনে, হাত্তু পুশিং গরা ফরেদ্দে? ভেন্ট্রিকলত্তু ন নে? ভেন্ট্রিকলে লো পুশিং গরি ন ফারের। ইবারে হইবো দে congestive heart failure. আর উগ্গো দে কার্ডিয়াক অ্যারিথমিয়া। সিনাইয়ে কি ন গরেদ্দে? যিবা রিদম আছে, ইবা ইরেগুলার অই গিয়ে গই। হার্টবিট ইরেগুলার অই গিয়ে গই, নইলে বেশি অই গিয়ে, নইলে হমি গিয়ে গই। মেইনলি বেশি অই গিয়ে গই। ইবা অইয়ে দে কি কার্ডিয়াক অ্যারিথমিয়া। আর উগ্গো আথেরোস্ক্লেরোসিস। বড় বড় বিয়ারাম অক্কল। তোঁয়ারারে ডিসকাস ন গরন, আঁই তোঁয়ারারে জানিবাল্লা হইর ন, তারপরও সমত্তুন, ক্লাসর সমত্তুন। আথেরোস্ক্লেরোসিস হদে যেতুক্কুনর মাঝে ফ্যাটি প্লাক অক্কল, সরফর ডেঙ্গা অক্কল, কিয়র মাঝে জমি যাগই? আর্টারির মাঝে জমি যাগই। আর্টারি অক্কলর মাঝে সরফর ডেঙ্গা অক্কল গলি যাগই, সরফর ডেঙ্গা বনি যাগই। তারপরে ব্লাড সাপ্লাই হম গরি দে, ইবারে হদে আথেরোস্ক্লেরোসিস। আঁই তোঁয়ারারে এক্কান গিয়া তুলি দেহাই, মেকানিজম তোঁয়ারারে এক্কান তুলি দেহাই। ধরো, ইবা উগ্গো আর্টারি, দেখন নে বেগ্গিনত্তু দেহা যার নে রে, আর্টারি দেহা যার নে? জি, দেহা যার। দেহা যার ন? তইলে তোঁয়ারা, ইবাত্তু মানুষ, ইবাত্তু কি অইয়ে? ইবা উগ্গো মানুষ, উগ্গো মাইনষর রক, যিবাত্তুন গার মাঝে চর্বি বেশি আছে, লোর মাঝে কোলেস্ট্রল বেশি আছে, ট্রাইগ্লিসারাইড অথবা এলডিএল বেশি আছে। মানুষ ইবার গার মাঝে যাইয়েরে ফলে শুরুর মাঝে এন্দিলা গরি এক্কানা গরি কি অইবো ইয়া? চর্বি, আর্টারির বেড়ার মাঝে চর্বি বাজি থাইবো এনগরিয়া। হদ্দিন ফরে ফরে অইতে অইতে ইয়ার মাঝে আরো চর্বি অক্কল যাইয়েরে আরেক্কা বড় অইয়ে। হদ্দিন ফরে অইতে অইতে আরেক্কানা গরি বড় অইয়ে। হদ্দিন ফরে অইতে আরেক্কানা গরি বড় অইয়ে। অডা গত্তি কিনি কিনি ফইদা অইয়ে। আরেক্কা বড় অইয়ে। আরেক্কা বড় অইয়ে। ব্লাড সাপ্লাই হমি গিয়ে নে রে সসাই? হমি যাইবো নে? হমি যাইবো। হমি যাইবো। এ হেন্দিল্লা রকর দিনে ডাগত্তুন, রকর সাইডে ডাগত্তুন এন্দিল্লা ফ্যাটি প্লাক অক্কল যেত্তর মাঝে জমি যাগই, টুনিকা ইন্টিমা হদে কিয়রে হই ফারো নে? আর্টারিত্তুন তিন্নান বেড়া আছে। এক্কান টুনিকা এক্সটার্না, তোঁয়ারারে বেশি, তোঁয়ারা যখন ব্যাচেলারর বইন্য, তোঁয়ারারে হিন ন হই। আর্টারিত্তুন তিন্নান বেড়া আছে, এক্কান অইদে বারো এক্কান টুনিকা এক্সটার্না, যিয়ান বারো আছে, আরেক্কান টুনিকা মিডিয়া, মাঝরগান, আরেক্কান টুনিকা ইন্টিমা। ভিতরর যেক্কান চাম আছে হিয়ান। টুনিকা ইন্টিমার মাঝে, ভিতরর চামর মাঝে, ভিতরর ফরলর মাঝে কি অক্কল ফইদা অই যনগই, সরফর ডেঙ্গা অক্কল লাগি যনগই। এ ইবারে হদে কি আথেরোস্ক্লেরোসিস বিয়ারাম ইবা হ। আচ্ছা, আঁরা ইনত আর বাত্তি ডিসকাশনর মাঝে ন যাই, ইয়া আসল গিয়া যাগই। তইলে আশা গরি তোঁয়ারারে দুয়া টপিক কভার গরি ফাইজ্জি বুলি, উগ্গো অইদে পালস আর উগ্গো অইদে ব্লাড প্রেশার। আঁই হালি জাগা রাইক্কিলাম দে তোঁয়ারারে আঁকিবল্লা। তইলে আঁরা আইজ্জা ব্লাডত যাই, মানে আজিয়ার টপিক অইদে আঁরাল্লা ব্লাড। লো। লো হদে কি জিনিস লে, চাই হনো হইবা ফারো? লো হদে কি জিনিস? লো হদে ইবা কি ফানি নাকি গুস্ত নাকি কি জিনিস? লো হদে ইবা কি? লো হদে ফানি জিনিস, it is a liquid, is a no. লো হদে ইবা টিস্যু। লো হদে ইবা অইদে টিস্যু, লোর মাঝে কি আছে? বিভিন্ন ধরনর সেল আছে, বিভিন্ন ধরনর ইনক্লুশন অক্কল আছে, বেগ্গিন লইয়েরে উগ্গো টিস্যু বইন্যে দে। লো হদে ইবা ফানির ডিক্কান, লো হদে ইবা ভিসকাস আঁডা ইবা। ইয়ার ভিসকোসিটি বেশি। ইবার ডেন্সিটি বেশি অইবো না হমি অইবো? ফানিত্তুন আরো ডেন্সিটি বেশি না হমি, হম লে? ডেন্সিটি হদে কি অইবো? হ্যাঁ? ডেন্সিটি। ফানিত্তুন আরো ডেন্সিটি বেশি অইবো যে লোর মাঝে। ইবার গিয়ারি স্পেসিফিক গ্রাভিটি ইরি। Specific gravity, density হদে ইবা মানে স্পেসিফিক গ্রাভিটি বেশি ন? ফানিত্তুন আরো গম গরি বেশি। জি। তইলে ব্লাড হদে ইবা বলে কানেকটিভ টিস্যু, ফাইন্না উগ্গো কানেকটিভ টিস্যু, যিবার মাঝে নাকি সেলুলার এলিমেন্ট অক্কল আছে, ব্লাড সেল অক্কল আছে, আর সাথে প্লাজমা আছে। প্লাজমা হইলে ফ্লুইড ম্যাট্রিক্স ইবা। উগ্গো ফাইন্না জিনিস। ফানি এরিয়া, দুই পার্ট আছে ব্লাডর মাঝে। উগ্গো অইদে, আঁই তোঁয়ারারে গিয়া গরি দেহাই। ব্লাডর মাঝে, ব্লাডর মাঝে সেল আছে দে হ পার্সেন্ট কুলাহালে? 45%। 45% সেল আছে। প্লাজমা আছে দে, প্লাজমা হদে ফানি ওয়ারি। প্লাজমা আছে দে হ পার্সেন্ট? 55%। তইলে 100%-অত্তুন গিয়া যাইলে 55 ন নে? 55% আছে। তইলে লোর মাঝে আচ্ছা, যে হিমোগ্লোবিন হ পার্সেন্ট আছে যে? ইয়ান ফরে আইবো, আঁই ফরে হইয়ুম এনে, ইয়ানর জুয়াব দিয়ুম মাঝখানে গরি। তইলে ব্লাডর মাঝে সেল আছে দে 45%, প্লাজমা আছে দে 55%। কিন্তু হেন্তুন আবার এ 45% সেল ইবাত্তুন শুধু হালিকা 44% আরবিসি। আরবিসি হইলে কি? রেড ব্লাড কর্পাসেল। তোঁয়ারা বায়োর মাঝে ফইজ্জো ন, তোঁয়ারারে এডে বায়ো ফরাইবার সময় নাই। আঁই তোঁয়ারারে এতল্লা হইলাম, যারা বায়োরে সুন্দর গরি, বায়োর বেসিকর উপর জানিবল্লা হইলাম। 44% কি অইদে? আরবিসি। আরবিসি হইদে রেড ব্লাড কর্পাসেল। লাল লোর যিন ইয়া আছে, লোহিত রক্তকণিকা হদে ইবা আর ইয়া। আরবিসি, লাল লোর সেল। আর 1% কি অইবো তইলে? আচ্ছা, red blood cell হয় না হয়? ফারিবা, ঠিক আছে, red blood cell হইত ফারিবা। আর 1% অইদে লোর মাঝে সেল আছে দে হ কিসিম, লোর মাঝে সেল আছে দে 45%, ঠিক আছে, লোর মাঝে সেল আছে হ কিসিম, তিন কিসিম। উগ্গা অইদে আরবিসি, আর উগ্গা অইদে ডাব্লিউবিসি, আর উগ্গা অইদে প্লেটলেট। আর উগ্গা অইদে platelet. White blood cell. WBC হদে white blood cell. তইলে 45%-অত্তুন 44% গা গা কি অইলে, আরবিসি অইলে, আর 1% কি কি অইবো? White blood cell. Plasma দে white blood cell, WBC. ডাব্লিউবিসি আর দে platelets. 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 আঁরা গিয়ার মাঝে সিবিসি রিপোর্টর মাঝে ফত্যি এমএল অর মাঝে আরবিসি হদুন থাকে, normal RBC level হদুন লে? হদুন থাকে? 5 মিলিয়নর উঅরে ন থাকে? পার কিউবিক মিলিমিটার মাঝে 5 মিলিয়নর উঅরে ন থাকে, 5 মিলিয়নর উঅরে ন থাকে, 4 মিলিয়নর উঅরে ন থাকে, কিন্তু ডাব্লিউবিসি কিল্লা 4000-অত্তুন 11,000-অর মাঝখানে। মনে আছে নে জুনাইদ স্যার, মনে আছে নে? আচ্ছা, আচ্ছা, হালকা পাতলা মনে আছে। ডাব্লিউবিসি অইলে 4000 থেকে 11,000, বাদ অইলে অনর আরবিসি অইলে 5 মিলিয়ন হইতো না। আঁই তোঁয়ারে উয়ান বুঝাইতে চাইয়ি দে। এডে আঁরা ক্লিনিক্যালি ফাইন্ডিং ন তোয়াইর। তোয়াইতে চাইর দে হন্ন বেশি, হন্ন মিলিয়ন গনি, হন্ন হাজার গনি হিয়ান চাইয়ি দে। ডাব্লিউবিসিরে কি গনি? মিলিয়ন গনি, আরবিসিরে মিলিয়ন গনি, ডাব্লিউবিসিরে হাজার গনি। তই প্লেটলেট হদি বেশি গুরা, প্লেটলেট হদি হিন হন্তু শুরু গরি আরো 2.5 লাখত্তু শুরু গরি, 40,000। 1.5 লাখত্তু শুরু গরি 4.5 লাখ ফইয্যন্ত থাকে। 4.5 লাখ। মানে, এ বেশি ছোড জিনিস। তইলে ডাব্লিউবিসি আর দে প্লেটলেট দুনুয়া মিলিয়ারে এই বেয়া সংখ্যা, এই বেয়া 1%। এই 45%-অত্তু এই 44% গুরা বেগ্গিন অইদে আরবিসি। তইলে প্লাজমা। প্লাজমারে 100 বরাত গইল্লে আবার 91 বরাত ফানি। 91 বরাত H2O। মনত থাইবো নে? প্লাজমারে 50% ইবারে 100 ভাগ গরো, 100 ভাগ গরিয়ারে 91 ভাগ H2O, বাকিগিন অইদে সলিড জিনিস। অইন্য গ্যাস ম্যাস ইক্কা উইক্কা আছে দে হিন, 9% হিন। এই জিনিসসানর আঁরা সামনে যাইয়ারে কিতাবে কি হইয়ে চাই। তইলে ব্লাড হদি ইবা উগ্গুয়া ব্লাডর ডেফিনিশন, ফত্যিক্কান চিজর আগে ডেফিনিশন মনে গরিবা, ডেফিনিশন মনে রাখিবা। ডেফিনিশন হদি ইবা তোঁয়ারার এক্সামর মাঝে মাগিত ফারে। ব্লাড হদি ইবা উগ্গুয়া কানেকটিভ টিস্যু, যিবার মাঝে নাকি সেলুলার এলিমেন্টও আছে, ফ্লুইড ম্যাট্রিক্সও আছে। তারফরে হইয়ে দে কি 2 নম্বর লাইনর মাঝে ব্লাড হদি ইবায় ট্রান্সপোর্টেশনর মাঝে, সাবস্টেন্স অক্কল গার মাঝে ট্রান্সপোর্টেশনর মাঝে মদত গরে হইয়ে দিরি নে। ইয়ান তহন, ইয়ান আগর হইয়া হতা। তইলে এডে হদুন তোঁয়ারা ডাক্তর ফুইন্নরে, ব্লাডরে স্টাডি গরে দে, ব্লাডরে স্টাডি গরে দে সাবজেক্ট ইবারে কি হঅরে? হেমাটোলজি। হেমাটোলজি, ইয়ান তো আছে তো নয় দিয়ে ইয়া, হেমাটোলজি বারিয়া। হেমাটোলজি। এডে তোঁয়ারা, হেদিন উগ্গুয়া আঁরে উগ্গুয়া ফুঁইজ্জে ফুয়ায়ে হদ্দে, আঁর বানি উগ্গুয়াত্তু হদ্দে ভাই কি অইয়ে, হদ্দে ব্লাড ক্যান্সার অইয়ে নে নাকি আরুগ্গুয়া বিয়ারাম আছে, তেলাসামিয়া হইয়ারে। তেলাসামিয়া হইয়ে ইবা হই ন ফারির, আরুগ্গুয়া ডাক্তর দেহাই দোনাং হই। আঁই হদ্দে, আঁই দেহাই দিতে উগ্গুয়া ডাক্তর কিয়রে, পেডিয়াট্রিক হেমাটোলজিস্টরে। পেডিয়াট্রিক হেমাটোলজিস্ট কেলা দেহাই দি, ইবাত্তু বিয়ারাম অইয়ে দে কিয়র মাঝে, লৌর মাঝে। হেমাটোলজি হঅদে ইবা লৌ কেনগুরি বনে, লৌ হন্টু বনে, লৌ মা ক্যান্সার অইলে কি গরা ফরিবো, হিন বেগ্গিন জানে দে, বুঝে দে ডাক্তর অইলদে ইবা হেমাটোলজিস্ট। তইলে লৌরে স্টাডি গরে দে, লৌর ডিজিজরে স্টাডি গরে দে সাবজেক্ট ইবারে কি হঅ? হেমাটোলজি। ইবার ডাক্তররে হেমাটোলজিস্ট। এন্দিলা হইবো তিরে না? আচ্ছা। তইলে ব্লাডর ফাংশন কি কি রে? আঁরা তরাতরি যাই গি, সময় বেশি অই যাইবো ন, 1 ঘন্টা ক্রস অই গিয়ে গই। উডা সময় বেশি হাবলাই। ব্লাডর ফাংশন কি কি রে? ব্লাডর ফাংশন লইয়ারে, কার্ডিওভাস্কুলার ফাংশন লইয়ারে ডিলা কেলা। কার্ডিওভাস্কুলার হাম গরে দে বেগ্গিন হাল্লই হাম গরে দে, লৌ লই হাম গরে দে। তইলে হাস গরিলারি, প্রায় গরিলারি নে? লৌর ফাংশন অইয়ে দে, লৌর হাম অইয়ে দে, 1 নম্বরর মাঝে অক্সিজেন অক্কল ফোঁছাই দঅন, যেডে ফোঁছা ফরে এডে, শক্তি অক্কল, নিউট্রিয়েন্ট অক্কল, গা গা গুরা সেল অক্কলর মাঝে ফোঁছাই দঅন এরি। ইয়ান যিয়ান কার্ডিওভাস্কুলার ফয়লা ফাংশন ইয়ান এরি। 2 নম্বর, হেন্তুন আবার হসরা অক্কল, গাত্তুন কার্বন ডাইঅক্সাইড অক্কল, গাত্তুন হসরা অক্কল নেলাই দি ফেলন। কিডনির মাধ্যমে, ফেস্যর মাধ্যমে অথবা গার চামর মাধ্যমে। ফেস্যর মাঝে কার্বন ডাইঅক্সাইড আঁডার দে অদে হনে? লৌয়ে আঁডার দে। কিডনির মাঝে আনি হসরা অক্কল আনিয়ারে অদে ফেশাবর মাধ্যমে বাইর গরি দে অদে হনে? লৌয়ে। তইলে ওয়েস্ট প্রোডাক্ট অক্কল কি গরন? এলিমিনেশনর জিম্মা অইয়ে দে হার অদে? ব্লাডর। 3 নম্বর, transport hormones. Hormone অক্কল ট্রান্সপোর্ট গরা। চাইয়ো তোঁয়ারা ফাংশন অক্কল এক্সামর মাঝে বেশি আইত ফারে ন। 3 নম্বর মাঝে transport hormone, hormone transport গরা। হরমোন ট্রান্সপোর্ট হন্তু গরে দে চাই, একজন এক্কান এক্সাম্পল হই ফারো ন চাই, ব্লাডে হন্দিলা হরমোন ট্রান্সপোর্ট গরে? ফর এক্সাম্পল, এহন উগ্গুয়া মাইনষে দুখ ফাইয়ে যে, দুখ ফাই মাত্তর দেমাকর মাঝে চুঁত গরি ব্লাডে কি গরিবো যে, ফোঁছাই দিবো যে। ব্লাডে ফোঁছাই দিবো তো নয়, ইবা ফোঁছাই দিবো তো নার্ভে। নার্ভে, নার্ভে ফোঁছাই দিলে ব্লাডর জরিয়ে যাইবো দে না যে। ন। নার্ভ হদি ইবা আলাদা সিস্টেম আছে, নার্ভাস সিস্টেমে। আচ্ছা, তোঁয়ারা যেত্তর মাঝে প্যানক্রিয়াত্তুন কি অক্কল নেলিবো? ইনসুলিন হরমোন নেলিবো। ফুরা গা গা গুরা গ্লুকোজরে অ্যাপ্লাই গরিবল্লা হনে হাম গরে? ইনসুলিনে হাম গরে। ব্লাডে। ইনসুলিনে হাম গরে। তইলে ইনসুলিনরে হাত্তু লই যা ফরিবো রে? লৌত্তু লই যা ফরিবো? ব্লাডত্তু লই যা ফরিবো। তইলে হরমোন ট্রান্সপোর্ট গরে না, গলাত্তুন ব্রেইনর হরমোন অক্কল, গলাত্তু যিবা থাইরয়েড আছে, থাইরয়েড হরমোন অক্কল, হিন বেগ্গুন গা গা গুরা আঁডার দে হনে? ব্লাডে। তইলে ব্লাডে। হরমোন ট্রান্সপোর্ট গরা। 4 নম্বরর মাঝে বডি টেম্পারেচার কি গরা? মেইনটেইন গরা। বডি টেম্পারেচাররে মেইনটেইন গরে দে, উগ্গুয়া টার্ম হই, বডি টেম্পারেচাররে মেইনটেইন গরে, বডির হাজকর্মরে মেইনটেইন গরে। ফার্স্ট ফয়লা দিন ক্লাসর মাঝে উগ্গুয়া টার্ম হই, মনে আছে না? জি, হোমিওস্ট্যাসিস। আবার হঅ চাই? হোমিওস্ট্যাসিস। হোমিওস্ট্যাসিস। হোমিও হদে লৌর হাম যেদুন আছে, লৌয়ে ফুরা গা গা গুরা লৌয়ে হদুন হাম গরে দে, নিজরে নিজে হাম গরে দে, অটোমেটিক ভিতরে ইবারে হদে হোমিওস্ট্যাসিস। আরেগ্গুয়া টার্ম হইলাম গিয়া মাঝে, মনে আছে নে? ও গ্যাস্ট্রো ফরা বেশন, গ্যাস্ট্রোএন্টারোলজি ফরা বেশন, জিআই সিস্টেম ফরা বেশন ন হয়, পেরিস্টালসিস, উবা হোমিওস্ট্যাসিস, উবা পেরিস্টালসিস। আইজ্জা আরো দুয়া নতুন গরি টার্ম হইয়ুম। উগ্গুয়া হেমোস্ট্যাসিস, হেমোস্ট্যাসিস হইলে কি রে? লৌ বন্ধ গরি ফেলে দিবা, আরো হদে লৌ উগ্গুয়া ফারা গা এক্কান হাডি গিয়ে গই, হিয়ানর মাঝে যাইয়ারে প্লেটলেট অক্কল জমি গিয়ে গই, লৌ বাইরে তো ন দের, ইবারে হদে হেমোস্ট্যাসিস। আচ্ছা, সামনে যাই, হিন টার্ম নতুন গরি হইয়ুম আবার। তইলে বডি টেম্পারেচাররে মেইনটেইন গরে ন, 5 নম্বর মাঝে কি গরে? pH রে কি গরে? pH রে মেইনটেইন গরে, গার অ্যাসিডিক অথবা বেসিক সিস্টেমরে, বেসিক বাফার সকলরে কি গরে? মেইনটেইন গরে। লোর pH হদুন লে, তোঁয়ারারে এডে যারা ফার্মেসি ফরে, ফার্মেসি ফরিবাল্লা অথবা MBBS ফরিবাল্লা অথবা নার্সিং ফরিবাল্লা যারা গিয়া গরে ভর্তি এডমিশন দে, ইতারারে ফুসার গরে। লোর pH হদুগুন, ফানির pH হদুগুন, ফানির pH হদুগুন লে এহন হই ফারিবা? 7, নিউট্রাল, 7 মানে নিউট্রাল। তইলে লোর pH হদুগুন? 7.4। হিবা কি হালকা বেসিক নাকি হালকা অ্যাসিডিক? হনে হই ফারিবা? কেমিস্ট্রি হনে বুঝো? হালকা বেসিক। যেহেতু 7-র বেসিক ন, হালকা বেসিক ন? তইলে অ্যাসিডিক ন, গিয়া হই দিবা। আচ্ছা। তইলে ব্লাডে কিও মেইনটেইন গরে? pH ও মেইনটেইন গরে। আর maintain fluid volume. গার ফানির ভলিউম যিবা আছে ইবারে মেইনটেইন গরে। গার মাঝে, লোর মাঝে, লো লই মিলিয়ারে কুলাহালে লো হদুন থাকে দে, 5-ত্তু 6 লিটার। এ ফ্লুইড ইবারে, ভলিউম ইবারে মেইনটেইন গরে দে হনে দে? ব্লাডে মেইনটেইন গরে দে ন। বেশি অইলে ফেশাব গিয়া বাইরে কিডনি বাই বাইর গরি দি ফেলাইবো, ফেশাব বনি যাইবো গই। ইয়ার ফরে prevent blood loss. হনক্কানত্তু হাইট্টে নাকি আঁরারে, ইয়ানরে ক্লটিং অইয়ারে কি অইতো ন দিবো, ব্লাড লস অইতো ন দিবো। আর এক্কান দে prevent infection. Infection, গার মাঝে ফুকজুক ঢুকিতো ন দিবো, ঢুকিলে হনে মারি ফেলিবো? WBC মারি ফেলিবো। WBC antibody বাইর গরিবো, এন্টিবডি বাইর গরি এন্টিবডি মারি ফেলাইবো। আচ্ছা, ইনি অইলদে ফাংশন গিলো। ফাংশন হিনে আবার এডে দেখিবা বেক্কিনা। ব্লাডর প্রপার্টিজ চাই, ব্লাড মানে ব্লাড হদিন হন্দিল্লা, ব্লাড কেন্দে হদিন জিনিস চাই। কম্পাউন্ড। ব্লাড হদিবা গার ওয়েট ওজন লইয়ারে কুলাহালে হ পার্সেন্ট আছে, গার ওজন লই চাইলে, উগ্গো মাইনষত্তু গার মাঝে হ পার্সেন্ট ব্লাড আছে, ফুরা গা লইয়ারে ওজন লই মাফি চাইলে 7 টু 9% শুধু লো গার মাঝে। মানে 7 টু 9% লো। ফত্যি কেজির ফিছে হদে 79 ml আছে বলে। ব্লাড ভলিউম গার মাঝে লো হদুন থাকে রে? 5 থেকে 6 লিটার। 6 লিটার। ইবা তো হই হই আছি ন? 5 টু 6। ইবা তো ক্লাস শুরুতে হই হই আইয়ির 5-ত্তু 6 লিটার। ভিসকোসিটি, ভিসকোসিটি মানে আঁডা, হদ্দুর আঁডা, ভিসকাস, হদ্দুর ভিসকাস ইয়ান এরি। 5.5 Times more than water. কিয়ত্তিন আরো 5 গুণ। 3 গুণ, 3.5 গুণত্তু 5.5 গুণ বেশি আঁডা বলে কিয়ত্তিন আরো, ফানিত্তিন আরো। ফানিত্তিন আরো হেদুন বেশি আঁডা। আর গইদে specific gravity, specific গ্রাভিটিরে ফইলে কি হইলাম? স্পেসিফিক গ্রাভিটি মানে রিলেটিভ ডেন্সিটি রি, কুড়িলা ন না? ডেন্সিটি। ফানিত্তিন আরো ডেন্সিটি বেশি অইবো না হম অইবো? সসে 1.065। ফানিত্তিন আরো গম গুরি কি রে? ডেন্সিটি বেশি। বেশি দে। ফানিত্তিন আরো বেশি টাইট। pH হদুন থাকে? 7.4। 3 টু 3 ন, 3 ন, 3 বা ন ধইজ্য, 3 বা ধরি ন, 3 বা এনতে ভুল অই তারাত্তু ফইজ্জে দে। 3 বা ন। জি, 7.4। 7.4, স্লাইটলি অ্যালকালাইন হর ওয়া। হালকা alkali, alkaline. Alkaline. আবার আরেকখান হতা হইয়া, venous blood has low pH। When মাঝে যিন নাকি কি আছে, ভেইন মাঝে লো আছে, হিন মাঝে বলে হালকা বলে pH হম থাকে, pH হম থাকে মানে অ্যাসিড, হালকা অ্যাসিডিক দিরি নে, দেন আর্টেরিয়াল ব্লাড, আর্টারির ব্লাডত্তিন আরো। কিয়ল্লা গেলে, venous blood has more carbon monoxide। Venous ব্লাডর মাঝে কার্বন মনোক্সাইড বেশি থাকে তোল্লা, হসরা বেশি থাকে তোল্লা। হালকা অ্যাসিডিক অই যাগই দে। লো টেম্পারেচার হদুগুন? 38 degree Celsius. 38। Fahrenheit গইল্লে 100.4, এত 100 ডিগ্রি ফারেনহাইট। ইবার অসমোটিক প্রেশার, ইবা গলিবো দে, গত্ত যাত্ত জাগার মাঝে শোষিবো দে, শোষার প্রেশার অইয়ে দে হদুগুন? 25 millimetre of mercury. Colour অইয়ে দে লাল, হিমোগ্লোবিন লাল দে, হিমোগ্লোবিনর কারণে লাল দে ইবা। আচ্ছা, in the properties গিলো না। ব্লাড কম্পোনেন্ট তোঁয়ারারে ফইলে আঁই দেহাইলাম দে হিয়ান। ব্লাডর মাঝে ব্লাড কম্পোনেন্ট হতে ব্লাডর মাঝে কি কি জিনিস আছে ইন এরে নে। ব্লাড প্লাজমা হ পার্সেন্ট আছে? 55%। হেন তুই দে আঁই তোঁয়ারারে হইয়ি দে কি 91% ওয়াটার এন হইয়ি। বাকিগিন অইন্য জিনিস ইন হইয়ি ন। এডে 90% হইয়ি দিরি। হিতার সোর্স লইয়েরে আঁর সোর্স লই হালকা বেশ কম অইয়্যে দিরি। তোঁয়ারা কি দিবা? 91% দিবা। আঁই মুখত্তু যিবা হইর ইবা মনে রাখিবা। 91% ওয়াটার, বাকি 9% ইন কি অইন্য সলিড জিনিস। যেন্দিলা নাকি আয়ন অক্কল আছে, প্রোটিন আছে, গ্যাস আছে, নিউট্রিয়েন্ট আছে, ওয়েস্ট অক্কল আছে, হরমোন আছে, হিন বেক্কিনি মিলিয়ারে 9%, 91% কিরে ওয়াটার, প্লাজমা মাঝে ইয়া। সেলত ন। আবার সেলত যঅ। সেলর মাঝে আরবিসি আছে, ডাব্লিউবিসি আছে, প্লেটলেট আছে, তিন ধরনর কি আছে? সেল আছে। ব্লাড সেল তিন ধরনর আছে ন? হেডে ভিতরে হিন ফয়দা অদে কিয়ত্তুন? ব্লাড সেল হদে হিন ফয়দা অদে হন্তুলে? ব্লাড সেল ফয়দা অদে এক্কান জাগা আছে, হদুন জাগা আছে গার মাঝে। হিন অইয়্যে দে আড্ডির ফাঁচত্তুন, আড্ডির মাঝে হদুন লাল লাল দেইক্কো ন তোঁয়ারা, গাঁত অক্কল মধুর বাহার ডিক্কা। নলা ন হঅ, নলার মাঝে মধুর বাহার ডিক্কা ন দেখো। এই মধুর বাহার ডিক্কা আছে দে হিন অইয়্যে দে আড্ডি গিয়া ব্লাড সেল ফয়দা অদে জাগা। তইলে আড্ডির ভিতরে ফাঁস দিয়ে গদি দিন গেলা, ই ব্লাড হরা হরা লো অক্কল, ই জমা দে। হিন হনো লো ইয়া ন। ফাঁস ন হিন। লোর কি অক্কল, প্রোটিন অক্কল হিন। আঁরা তো ফাঁস হই বেশি হাই দিন যে। ফাঁস অক্কল বেশি হাইবা তো শক্তি বেশি ন ইনর মাঝে, ক্যালোরি বেশি তো ইনর মাঝে, বেশি হাইও, কোনো অসুবিধা নাই। তা ফাঁস হাইলে কি আমার চর্বি বাড়ি যাইবো নাকি? কিছু মাইনষে ফাঁসরে চর্বি বুলি মনে গরে। ফাঁস হাইলে চর্বি বাড়ি যাইবো? ন বাড়িবো। ন বাড়িবো। ন বাড়িবো। তোঁয়ারা ন ডরাইও। বুইজ্জো না? ফাঁস হাই ফারিবা, উরুস ফুল হাই ফারিবা। তাইলে WBC, RBC, platelet তিন ধরনর ইয়ে আছে ন, হিন এই তিনুয়া মিলি 55%। এডে উগ্গা সুয়া আছে, সঅ, সুয়ার মাঝে কলম সঅ চাই। ওরে প্লাজমা বলে, প্লাজমা অইয়্যে দে 55%, white blood cell আর দে platelet less than 1%। এন গইয়্যে ন? Red blood cell RBC হ পার্সেন্ট হইয়্যে 45%। সংখ্যা হিতার গুয়া ন লইবা, আঁর মুখর গুয়া লইবা দে। Red blood cell WBC হ percent, red blood cell RBC হ পার্সেন্ট ধরিবারে? 44%। পয়লা আঁই হইয়্যি দেন দিলা। আরবিসি হ পার্সেন্ট লইবা? 44%। তইলে প্লেটলেট আর দে white blood cell হ পার্সেন্ট লইবা? 1%। 45%। আচ্ছা, দূর অইলে তোঁয়ারার তো ব্লাড সেল 1%। ক্লিয়ার অইয়্যে বুলি মনে গরির। এই জিনিসটা কাই তোঁয়ারারে এক্কান ক্লিয়ার গরি দেহাই। জিনিস হিয়ানিরে দইনে ফয়লা যিয়ান হইয়্যে হিয়ানিরে। Plus, plus. তইলে দেহা যাইবো ন? আচ্ছা, দেহা যাইবো হলান। প্লাজমার মাঝে 55%। প্লাজমার মাঝে 90%, 91% ওয়াটার হইয়্যি। ওয়াটারর হাম কি? বান্ডাকত্তু সঅ ন, মেজর ফাংশন কি? সলভেন্ট, হিবা অইয়্যে দে funny, for carrying other substances, অইন্য জিনিস অক্কল ক্যারি গরিবাল্লা। আবার হেডে ওয়াটার বাদে কি আছে হইয়্যি? আয়ন অক্কল আছে হইয়্যি, ব্লাড ইলেকট্রোলাইট অক্কল, আয়ন অক্কল আছে হইয়্যি। হিনর মাঝে ব্লাড ইলেকট্রোলাইটর মাঝে কি কি আছে? সোডিয়াম আছে, পটাশিয়াম আছে, ক্যালসিয়াম আছে, ম্যাগনেসিয়াম আছে, ক্লোরাইড আছে, বাইকার্বনেট আছে, হেন্দিলা হেন্দিলা আছে দিরি নে, হিনর হাম কিরে? অসমোটিক ব্যালেন্স গরা, পিএইচ বাফার গরা, মানে পিএইচ বরাবর রাখা, তারফরে permeability, membrane permeability গিয়া গরা, মেইনটেইন গরা। পারমিয়েবিলিটি মানে শোষারি, ফানি অক্কল শোষারে মেইনটেইন গরা। 3 নম্বরর মাঝে প্লাজমা, 3 নম্বর মাঝে কিরে? প্লাজমা প্রোটিন আর দে, plasma protein. Plasma protein মানে প্রোটিন থাকে দে ইবা, লোর মাঝে প্রোটিন থাকে দে ইবার নাম কিরে জুনাইদ স্যার? অ্যালবুমিন ন? অ্যালবুমিন। অ্যালবুমিন থাকে, ফাইব্রিনোজেন থাকে, ইমিউনোগ্লোবিউলিন থাকে, আরো বডিকা প্রোটিন অক্কল থাকে। হিনর হাম অইয়্যে দে অসমোটিক ব্যালেন্স গরা, পিএইচ বাফারিং গরা, ক্লটিং গরা, ডিফেন্স গরা, গারে ডিফেন্স গরা। তো লামাত্তুক্কান লিখি দেওয়া, সাবস্টেন্স ট্রান্সপোর্টেড বাই ব্লাড। ব্লাডে ট্রান্সপোর্ট গরে দে কি কি জিনিস, হিন অইয়্যে দে নিউট্রিয়েন্ট ট্রান্সপোর্ট গরে, West product transport গরে, respiratory gas transport গরে, হরমোন ট্রান্সপোর্ট, ইন তো হইয়া হতা, ইয়ান দরহার নাই। ডাইন ঢাকত্তু সইয়া, সেলুলার মাঝে, সেলর মাঝে কি সঅ, সেলত্তু তোঁয়ারারে কিছু হতা হই। সেল আছে দে এডে leucocyte, white blood cell, WBC. WBC আঁরা সেলর মাঝে সেলগুন, সেল ধইজ্জি দে হ টাইপ লে, তিন টাইপ ন নে? তিন দইল্লা ন নে? তিন টাইপ। উগ্গো অইয়ে দে WBC, আর উগ্গো অইয়ে দে RBC, আর উগ্গো অইয়ে দে platelet. Platelets. Platelet. প্লেটলেটর এক্কান কি হই ফারে? থ্রম্বোসাইটও হই ফারে, মনে রাইক্কো। থ্রম্বোসাইট। তইলে ফইলা শুরুত্তুন সেল টাইপর মাঝে ফইলা শুরুর অরর গুলার মাঝে কি দিয়ে রে? অরর র ইবা কি দিয়ে? WBC, white blood cell, leucocyte. লিউকোসাইটর মাঝে আবার হ ধরনর আছে লিউকোসাইট? ফাঁচ ধরনর লিউকোসাইট আছে। লিউকোসাইট ফাঁচ ধরনর আছে। এর ভিতরে বাসোফিলস, লিম্ফোসাইট, এওসিনোফিলস, নিউট্রোফিলস, মনোসাইট। হিন বেক্কিনি মিলিয়ারে ফত্যি কিউবিক মিলিলিটার মাঝে হদুন থাকে? 5000-অত্তুন 10,000 থাকে দিয়া। 10,000 ইবা ন লইবা সংখ্যা, ইতারার ইবা ভুয়া মিছা অইয়ে এক্কানা গরি, 11,000 লইবা। 5000-অত্তুন 11,000 নরমাল। অসি ইবা হমি গিয়ে গই, 5000-অত্তুন নিচে হমি গিয়ে গই, কি অইবো মাইনষত্তুন? এ জুনাদ স্যার, কি অইবো রে? হনো WBC হমি যাইলে নে? WBC হমি যাইলে কি অইবো? WBC, ইবা ডেঙ্গুর মাঝে বেশি অয় দিরি। শোক যাগই হল্লা ইবা WBC হমি যাইলে। ডেঙ্গুর মাঝে WBC হমি যাগই দে নাকি, নাকি থ্রম্বোসাইট হমি যাগই দে? Platelets, sorry, platelets হমি যাগই দে। প্লেটলেট হমি যাগই দে। White blood cells হমি যাইলে অই ইবা মাইনষত্তুন ইনফেকশন শরীরর মাঝে মানে অইলে গিয়া অই যাগই দিরি, ইনফেকশন অই যাগই দিরি। নো। ইমিউনিটি সিস্টেমে আর হাজ ন গরে দে। মানুষত্তুন ইনফেকশন অইবো দে ন, মানুষত্তুন মানুষ ইবা ইমিউন সিস্টেম একেবারে দুর্বল অই গিয়ে গই দে। মানুষ ইবা মরিবার আলামত অই যাইবো। মানুষ ইবাত্তুন গামার ডিফেন্স সিস্টেম ন থাকিবো দে, হমি যাইলে। অসে WBC বেশি অই গিয়ে গই, 11,000-অত্তু কি অইবো? 11,000-অত্তু বাড়ি গিয়ে কি অইবো বা? ইবা তো ইনফেকশন অইবো। এত্তুন কি অইবো? ইনফেকশন অইবো। ব্যাকটেরিয়াল ইনফেকশন, অন্য ভাইরাল ইনফেকশন, বিভিন্ন ধরনর ইনফেকশন অইবো। কিন্তু এডে আরেক্কান হতা আছে। হ্যাঁ? বলা না হইতো যে বেশ অইলে। বেশ অইলে বলা হইতো হবে না। হাসান, হাসান বলি তো, হাসান তো বেশি আছে বলে মনে করছিস, বললাম বেশি তাইলে মরি যাবি গই তুই। ইবা আসলে অনে ফইলা গিয়া হইলা ফাল্লা, স্যার, 4500 থেকে 11,000 হইলা ফাল্লা। 4500 থেকে 11,000। এডে এক্কানা সংখ্যা বেশ কম বেশ, হালকা বেশ কম অইলেও তোঁয়ারা ইয়ান মাথাত রাখিবা দিন, আমি মুখত যেন্নান হইর হেন্নান মনত রাখিবা দিন, না? জি, জি। তাই এডে আঁই স্লাইড লইয়ারে গরি তো, কিতাব অক্কলত তো স্লাইড লই দিতে লওয়া। কিছু কিছু গরি ফেলা স্যার, ঢিলা ঢিলা বেশ কম বেশ কম আছে। তো এহন অইলে হমি যাইলে মানে অইলে ইমিউন সিস্টেম হমি যাইবই। বিয়ারামি অই যাইবো, বেশ অইলে ইনফেকশন অইবো দিরি। কিন্তু ব্লাড ক্যান্সারত্তু হদুন অইবো ফারে নে? 50,000, 40,000, 50,000-অত্তু বেশি অই যাইবো। ব্লাড ক্যান্সার আছে তারাত্তুন 1 লাখ, 2 লাখ অই যাইবো গই। যেতারাত্তুন কি লিউকেমিয়া অইবো তারাত্তুন। Blood cancer. তো শুধু মানুষ উগ্গাত্তুন নিউট্রোফিল বাড়ি গিয়ে গই, টোটাল বাড়ি গিয়ে গই, টোটাল অইতে 14,000, নিউট্রোফিল বাড়ি গিয়ে বা কি অইবো রে? ইন তোঁয়ারারে আঁই গিয়া আমা হইয়ুম দে প্যাথোলজির মাঝে ফরাইয়ুম দে, প্যাথোলজির ফনা কিনি কিনি এডে হই দিয়া। নিউট্রোফিল বাড়ি গিয়ে বা কি অইবো? নিউট্রোফিল বাড়ি গিয়ে ব্যাকটেরিয়াল ইনফেকশন। কি অইবো দে? Bacterial bacterial infection. Bacterial, virus বেশি। CBC রিপোর্টর মাঝে নিউট্রোফিল বাড়লে, টোটাল বাড়লে ব্যাকটেরিয়াল ইনফেকশন। আবার যদি এওসিনোফিল বাড়ি যাগই কেল্লা, এওসিনোফিল বাড়ি গেলে এওসিনোফিল, বাসোফিল, এওসিনোফিল আর বাসোফিল বাড়লে কেল্লা? বা immunoglobulin E, immunoglobulin E বাড়িত ফারে তোঁয়ার মাঝে, ইবা অইয়ে দে অ্যালার্জি, অ্যালার্জি বাড়ি যাইত ফারে। আবার কিন্তু লিম্ফোসাইট বাড়ি গেলে আরো সমস্যা। লিম্ফোসাইট বাড়ানোর আলামত অইয়ে দে ভাইরাল ইনফেকশনও, টিবি ইনফেকশনও। আচ্ছা, ইন তোঁয়ারারে আঁই প্যাথোলজির মাঝে আরো ক্লিয়ার গইজ্জুম ফরে যাই, আর এহনর হন্না ন অইন। তোঁয়ারা ডিপ্লোমার ফরা ফরতে হন্না দোনো, তারফরে আঁই তোঁয়ারারে, আঁর ইচ্ছা আছে দে তোঁয়ারারে ডিপ্লোমারে MBBS ফরা হন গরি ফরাইবল্লা। তোঁয়ারা তো যদি, কিন্তু তোঁয়ারা তো তৈয়ার অওয়া ফরিবো কিন্তু হিন লইতে। আল্লাহ তৌফিক দিলে। বেগ্গিন তো রেডি আছো তো দেখিলে, ইনশাআল্লাহ আঁই গরি ফরাইবল্লা চেষ্টা গইজ্জুম। ইনশাআল্লাহ। তে ফাংশনর মাঝে WBC-র ফাংশন কি রে? ডিফেন্স আর দে ইমিউনিটি। দেফাই সিস্টেম এরি না? প্লেটলেট ইয়া, প্লেটলেট আছে 2 নম্বরর মাঝে। প্লেটলেট থাকে তো হদুগুন, এডে হদুন লেখি 2.5 লাখত্তু 4 লাখ। 2.5 লাখত্তু 4 লাখ ইবা নরমাল, আরো লামিদ্দো ফারিবো। 2 লাখত্তুন নিচে, 2 লাখর হাঁছা-হাঁছি আইলে তো ইবা নরমাল থাকে। 1.5 লাখর নিচে আইলে ইবা বেশি, ইবারে তোমার লো দিয়া ফরিবো। যারা নাকি ডেঙ্গি কি আছে, সেকেন্ডারি ইনফেকশন ওদে আছে, dengue IgG positive যারাত্তুন, তারাত্তুন 1.5 লাখত্তুন নিচে লামি বেশি। এতুন মাঝে ইতারার হাম অইলদে ব্লাড ক্লটিং গরাইনে, আর উগ্গা অইলদে এরিথ্রোসাইট। এরিথ্রোসাইট হইলে লাল লরিয়া। ইবা 5ত্তুন 6 মিলিয়ন থাকে। ইবার হাম অইলদে কি গরন? কার্বন ডাইঅক্সাইড এদ্দে অক্সিজেন আঁডন, শুধু শক্তি আঁডন গার মাঝে। আচ্ছা, সময় বেশি অই যার গই ন? আর উগ্গা চাই। ফারিবো। সময় বেশি অইলে আইজ্জে শুক্রবার দি হিসাবে দি ফারিবা নে? কি হঅ, আঁই ফারিবো, ফারিবো। আস্তে আস্তে যাই, নইলে দোয়াদি গরি যাওয়া ফরিবো। ব্লাড সেল, তোঁয়ারারে ব্লাড সেল হডে ফর্ম গরি হইলাম? ব্লাড সেল হডে তৈয়ার অয় হইলাম? ইন্ডাস্ট্রি হডে ইয়ান ব্লাড সেলর, ইয়া ব্লাড সেল তৈয়ার অয়? ব্লাড সেল অইলদে বোন মেরুর মাঝে ফাঁসত। বোন মেরুত্তু তৈয়ার অয়। ব্লাড সেল তৈয়ার অদে উগ্গুয়া প্রসেস আছে, নাম আছে, হিয়ানর এক্কান নাম আছে, ইবার নাম অইলদে হেমাটোপোয়েসিস। তোঁয়ারারে এন্দিলা হদুন টার্ম হেমাটোপোয়েসিস। হেমাটোপোয়েসিস। এর আগে হেমোপটাইসিস, এর আগে হইলাম দে কি, হিমোপটাইসিস। হেমোপটাইসিস ন হই আইজ্জু, হেমোপটাইসিস ইয়া হইয়ুম দে সামনে। তারফরে হোমিওস্ট্যাসিস, তারফরে গিয়া আর উগ্গুয়া হইলাম পেরিস্টালসিস, আর উগ্গুয়া মেটাস্টাসিস উগ্গুয়া হতা আছে। মেটাস্টাসিস হদে যিবা নাকি ক্যান্সার গা গাগুরা ছড়া যাগই, ইবারে হদে মেটাস্টাসিস। এনে মেটাস্টাসিস। আইজ্জা তোঁয়ারারে আর উগ্গুয়া টার্ম হইর, ইবারে সিস হদে কন্ডিশনরে হদে, আহারে সিস ইবা কন্ডিশন, হিমা মানি লো। তারফর মাজর হিন অইন্য লিটারেল মিনিং অক্কল এরি এনে। হেমাটোপোয়েসিস মানে কি রে? Blood cell, formation of blood cell in the bone marrow. ইয়ানরে হদে কি? হেমাটোপোয়েসিস। হেমাটোপোয়েসিস। বোন মেরোর মাঝে লো তৈয়ার অন হিয়ানরে হদে হেমাটোপোয়েসিস, মনে রাইক্কো। Blood cell formation in the bone marrow. বোন মেরোর মাঝে লো তৈয়ার অন। হডে হডে তৈয়ার অয় বলে স্কাল, মাথার মালা যিবা আছে ইবা ডাঁর অনে মাথার মালার মাঝে, পেলভিস হদে কিয়াইলার আড্ডির মাঝে, রিবস হদে সাতটানার মাঝে, সাতটানার ভিতরে লাল ন অনে হাডিলে, লো তৈয়ার অদে তল্লা। জি। স্টার্নাম হদে হন্নান লেই? হনে হইবার চাই? মাজর ফোঁয়া, মাজর গান। যিয়ান সিনাত্তু হরিণা এক্কান আছে, রিবসর মাজর গান আছে দিয়ান এরিয়া। সিনার ভিতরে এক্কান যিয়ান হরিণা আছে, স্টার্নাম গলাত্তু শুরু গরি আরে সিনার ফেডর গুরা ফইজ্জন্ত। এনরে হদে স্টার্নাম। হিউমেরাস হদে কিয়রে? হিউমেরাস হদে ডুয়ার আড্ডি নাই, ডুয়ার ভিতর আড্ডি নলা। জি। ইবা। ফিমার হদে রাঙর আড্ডি রে নে? রাঙর আড্ডি ইবা লামার গো। আচ্ছা। এডা তো কই শার্ট দিয়ে দে, শার্ট ইয়ান তোঁয়ারা, ইয়ান বুঝাইলে তোঁয়ারা আশা গরি তোঁয়ারাল্লা হনো বড় জাগা ন হই ন ফারির। স্টেম সেল, যেদুন গিয়া হেমাটোপোয়েসিস অদে আছে, হেমাটোপোয়েসিস অদে উগ্গুন সেল আছে, হিনরে কি হঅ? স্টেম সেল হঅ। বোন মেরোর মাঝে stem cell. Stem সেলর মাঝে কি ফইদা অদে রে? লো ফইদা অদে। লো ফইদা অদে হেডে দুই ধরনর সেল আছে, উগ্গুয়া lymphoid stem cell আর উগ্গুয়া অইলদে মাইলয়েড স্টেম সেল। লিম্ফয়েডর মাঝে যেদুকুন লিম্ফোসাইট অক্কল আছে, লিম্ফোসাইট দুই ধরনর আছে, বি সেল আর টি সেল। এই লিম্ফোসাইট তৈয়ার অইবো দে লিম্ফয়েড স্টেম সেলর মাঝে, মাইলয়েডর মাঝে বাকি অইন্য সেল যেদুকুন আছে বেগ্গিন মাইলয়েড স্টেম সেলর মাঝে ফইদা অইবো দে। ইনর হদুন আলাদা হতা আছে, হিন তোঁয়ারারে যাইলে এহন কনফিউজ অইবা তোঁয়ারা এহন। ফরে তোঁয়ারারে আঁই আবার সেকেন্ড স্টেজ হনোদিন চাং গরা ফইলে তোঁয়ারারে আঁই বুঝাইয়ুম হিয়ান জিনিস ইয়ান। না লাম্বা ন যাই, না? তইলে মানে সেল ফর্মেশন গরে দে, কিয়র মাঝে blood cell form গরে দে হদুন সেল আছে, ইনর নাম কি নাম দে? মনে রাইক্কো। Stem cell. Stem cell in হডে থাকে? বোন মেরুত থাকে। বোন মেরুত। এদ্দুর মনে রাইক্কো। তে যেগুয়া টার্ম আছে, ইয়া, blood cell form গরে দে ইবারে কি হঅ? হিমোপোয়েসিস। হিমাটোপোয়েসিস। হেমাটোপোয়েসিস। মনে রাইক্কো। আর উগ্গুয়া তোঁয়ারারে হতুন আগে উগ্গুয়া টার্ম হইলাম। যিবা নাকি লো বন্ধ অই যাগই। লো হাডিলে মানুষ উগ্গুয়াত্তু লো বন্ধ অই যাগই। ইবার নাম কি নাম হইলাম দে? প্লাটিলেটস ইবা নে? হেমোপটাসিস। ইবারে কি হঅ? হেমোপটাসিস। হেমোপটাসিস। আর উগ্গুয়া মাইনষত্তু লো বমি গরে দে উগ্গুয়া হতা আছে। ইবার মানে কি অইবো? লো, উগ্গুয়া মাইনষে লো হঅ ন গরে। জি। ইবারে কি হঅ? হিমোপটাইসিস হঅ দে ইবারেও। হেমাটেমেসিস। কি হয় ইবারে? হেমাটেমেসিস। হেমাটেমেসিস। এমেসিস মানে বমিকরণ, রক্ত বমি। এমে উগ্গা হতা আছে। বমিল্লা উগ্গা ওয়ার্ড গিয়া আছে। লিটারেল টার্ম আছে। আচ্ছা। অ্যান্টিইমেটিক ড্রাগ এরি। ইয়ার ফরে আজিয়া তোঁয়ারারে ইয়াত যাই। লো সেল, ফয়লা লো সেল মাঝে তিন ধরনর আছে দে, কি কি দে? উগ্গা এরিথ্রোসাইট ন? এরিথ্রোসাইট আরবিসি, জি। আরবিসি। ইবার হাম কি দে? অক্সিজেন আর দে carbon die oxide. Nutrition অক্কল, অক্সিজেন অক্কল। ইবার সকল হন্দিল্লা? বাইকনকেভ। হরমোন অক্কল আঁডন। বাইকনকেভ হইলে হন্দিল্লা, দিনে ডাগত্তুন হন্দিল্লা গলাইয়া, মালার ডিক্কা আরি। গলাইয়া। বিনে ডাগত্তুন বাইকনকেভ ডিশ হইলে, ডিশ হইলে সেট্টা সেট্টা কি রে? তাল, তালর ডিক্কা, কিন্তু বাইকনকেভ দিনে ডাগত্তুন ঢুকাইয়া। দিনে ডাগত্তুন গাঁত গাঁত। ইবা অইদে এনিউক্লিয়েট, এনিউক্লিয়েট মানে কি নাই, ইবার মাঝে নিউক্লিয়াস নাই। তইলে আরবিসিত্তুন নিউক্লিয়াস আছে নে রে? আরবিসি সেল ইনত্তুন নিউক্লিয়াস আছে নে? সেলত্তুন তো নিউক্লিয়াস আছে। নাই। আরবিসিত্তুন নিউক্লিয়াস নাই। মনে গরিবা দে। হিমোগ্লোবিন, হিমোগ্লোবিন হদে কি? Iron containing protein bind to O2। Haemoglobin হদে যিবার মাঝে উগ্গা আয়রন আছে দে হদুন প্রোটিন। তুর জ্বালাত দিয়া, কল দি দিয়ারে। আয়রন আছে দে হদুন প্রোটিন, যিনর মাঝে নাকি অক্সিজেন অক্কল বাইন্ড গরে, carbon die oxide অক্কল বাইন্ড গরে, কি গরিবল্লা বাইন্ড গরে দে ইন? আঁডাইবল্লা। আবার হিমোগ্লোবিন হডে বাইন্ড গরে? আরবিসির মাঝে। হিমোগ্লোবিন থাকে দে কিয়র মাঝে? আরবিসির মাঝে। এ আরবিসির মাঝে থাকে দে হিমোগ্লোবিন হিনর মাঝে carbon die oxide দে অক্সিজেন অক্কল বাইন্ড গরি ইক্কা তুইক্কা আনা টানা গরে দে। উগ্গা আরবিসির লাইফ স্প্যান, উগ্গা আরবিসি এ সর্বোচ্চ জীবন হদুন ফারে, হদিন ফা? ইতারার লাইফ স্প্যান হদুগুন? আরবিসি হায়াত ফাদে হদিন? 120 দিন। 120 দিন। Life span of RBC, RBC হায়াত হদিন ফান কইলে 120 দিন ফাদে। মনে হইবা দে 120 দিন। 120 দিন বাদে কি অই যাইবো গই? মরি যাইবো। মরি আর হডে যাইবো? এবার কবর দিবি নাকি? ইবা মরি লিভারে, লিভার বাই হডে যাইবো গই? পেশাবত্তু যাইবো গই। পেশাবত্তু পেশাবর মাধ্যমে নেলি নেলি যাইবো গই ইবা। ইনরে কালেক্ট গরিবো দে লিভারে ন, ডেড সেল ইনরে। যদি মানুষ উগ্গাত্তু সেল যদি ডেড বেশি অই যাগই দে গিলে ইবা কি অইবো রে? গার মাঝে প্রোটিনুরিয়া ন অইবো, প্রোটিন বেশি অই যাইবো গই। প্রোটিন বেশি গিয়াত যাইবো গই। আর ইবা এতুনর মাঝে উগ্গা, গার মাঝে উগ্গা রং বেশি অই যাইবো, রং ইবার নাম কি নাম জানো না? জন্ডিস। ইয়েলোইং উগ্গা কালার বাড়ি যাইবো গই এতুনত। জি, হলইদ্দা জন্ডিস অই যাইবো যে। তারপরে যো। এনিমিয়া, এনিমিয়া হদে কি রে? এনিমিয়া হদে তোঁয়ারা ফুইন্নো হলান। যেতুনর মাঝে গার মাঝে অক্সিজেন ক্যারিয়ার হমি যাইবো গই। অক্সিজেনর আঁডাদে চিজ হমি যাইবো, হমি যাইবো। অক্সিজেনর আঁডাদে হনে? ব্লাডে। এই, এহন হইয়ে দে অক্সিজেনর আঁডাদে হনে? হিমোগ্লোবিনে। হিমোগ্লোবিন হডে থাকে আবার? আরবিসি, আরবিসি মাঝে। Red blood cell. এনগুরি, red blood cell. এনগুরি হইবা। তোঁয়ারা এতে আওয়াম মাইনষে হবন গুরি হইলে কি অইবো রে? কনসেপচুয়ালি হইবা হতারে, হতারে। এনিমিয়া হদে অক্সিজেন ক্যারিয়ার হমি যনগই। ব্লাডর মাঝে অক্সিজেন ক্যারিয়ার হমি যনগই। অক্সিজেন ক্যারিয়ার অইদে হন্না? হিম। Haemoglobin. Haemoglobin. হিম হদে হিন আয়রন। হিম মানে আয়রন হিন। তে হিমোগ্লোবিন মা আয়রন থাকে, আয়রনে কি অক্সিজেন অক্কল আঁডা দিয়া। তে আবার এলাম নিচত্তু কি হইয়ে, আরবিসি যেত্তর মাঝে বলে হমি যাইবো গই, হেতুক্কুনর মাঝে হিমোগ্লোবিন হমি যাইবো গই। Low RBC count or deficient hemoglobin content, haemoglobin হমি যাইবো গই। আরেকগুয়া আছে sickle cell disease. Sickle cell disease হদে ইবা বড় বিয়ারাম। ওরা এহন হইয়ে দিয়া sickle cell disease হদে thalassaemia, sickle cell disease, leukaemia. হিন অক্কল বড় বড় বিয়ারাম, হিন হার হাম লে, হেমাটোলজিস্টর হাম হিন। হিন জেনারেল ডাক্তার অক্কলর তো হাম, জেনারেল ডাক্তার অক্কলর তো হাম ন। ডাইরেক্ট হেমাটোলজি লাগিব হিনল্লা। ভালা গরি ট্রিট গরা ফরের গইলে। তে sickle cell disease হদে ইবা উগ্গুয়া জেনেটিক ডিসঅর্ডার নি, ইবা মা বাফত্তুন, মা বাফর যদি জেন ন বনিলে, ওই দে। আচ্ছা, যাই, ইয়ান অ্যানিমিয়া দে sickle cell disease দিনো মনে রাইক্কো। আর উগ্গুয়া দিয়া আঁরা আরবিসি ফুরাইয়ে, এহন ডাব্লিউবিসি যাইর। White blood cell, white blood সেলর হাম কি? গাত্তু ইনফেকশন আদ্দে অইন্য টিউমার সেল অক্কল দূরে গরন। হিনরে সরাই ফেলন, মারি ফুক গলিলে, ফুকরে মারি বাইর গরি দন। তইলে আরেক্কান ইনে বলে যে গার মাঝে যে হনো টিস্যু যদি ড্যামেজ অই যাগই দেখিলে, হিয়ানর মাঝে যাইয়ারে কি গরে? হিয়ানর মাঝে যাইয়ারে জমা অই যাগই। হিয়ানর প্রসেসান আরো হসাই, ইন তোঁয়ারা দেইক্কো নে, এন্দিলা তোঁয়ারা বেগ্গিনে দেইক্কো। কি জিনিস দেইক্কো হসাই এক্কানা? এন্দিলা হাডিলে তাডিলে মানে অইলে কি অই যাগই? কিয়? টিস্যু অক্কল মানে অইলে তৈয়ারি অইয়েরে আমার তো গম অই যাগই, রিকভারি অই যাগই। তোঁয়ারারে বুঝাইতো চাই দে, ফুঁস যিবা আছে, হিবা হন্তু বনে দে? ডাব্লিউবিসি ত্তু বনে দে ইবা লিউকোসাইট। যেত্তর মাঝে ইয়া হতা ইয়ান হইয়ে দিয়া, যেত্তর মাঝে মানুষ উগ্গুয়া হাইট্টে দুক পাইয়ে অথবা ফুঁসে হনক্কান অইয়ে, ফুক অইয়ে বা হনক্কান ঘা অইয়ে, ফুরো অইয়ে। জাগা হিয়ান আমার ফুঁস জমে দিবো, এই দে ডাব্লিউবিসি, ডাব্লিউবিসি মরা ডাব্লিউবিসি অক্কল মরি যাইয়েরে, মরি যাগই দে। মরা ডাব্লিউবিসি ইবারে আঁরা কি হই দে, পুস সেল বলে হের, দে পুস বলে হের হই দে আঁরা ইবারে। অর্থাৎ ইয়া, এইবার হদে যে হনো এক্কান জাগা ড্যামেজ অইয়ে, টিস্যু ড্যামেজ অইয়ে, হিয়ানর মাঝে যাইবো, লোকেট, হিয়ানর মাঝে এরিয়া, হিয়ানর মাঝে যাইবো দে, হিন অইয়ে দে কি ডাব্লিউবিসি। ডাব্লিউবিসির মাঝে নিউট্রোফিল আছে, ইওসিনোফিল আছে, বাসোফিল আছে, লিম্ফোসাইট আছে, মনোসাইট আছে। নিউট্রোফিলর ক্লাস শুরু লেইক্কে রে, হনে হই ফারিবা? ডাব্লিউবিসির মাঝে সবচেয়ে বেশি কি? নিউট্রোফিল। সবচেয়ে বেশি থাকে দে সেল ইবা নিউট্রোফিল, তারপরে লিম্ফোসাইট। তারপরে লিম্ফোসাইট, তারপরে মনোসাইট, তারপরে ইওসিনোফিল, তারপরে এক্কেবারে হম থাকে দে ইবা বাসোফিল। তোঁয়ারা ন দেইক্কো, ডাব্লিউবিসির মাঝে থাকে দে নিউট্রোফিল হদুনত্তু হদুন থাকে রে জুনায়েদ স্যার? 40,000, গিয়াত্তুন 40,000, 40-অত্তুন হদুন থাকে? 40-অত্তুন 70 ন থাকে পার্সেন্ট? টোটাল ডাব্লিউবিসির মাঝে 40-অত্তুন 70% কি থাকে? নিউট্রোফিল থাকে। লিম্ফোসাইট থাকে দে 20-ত্তুন 50%, অথবা 40%। ইয়ার ফরে মনোসাইট থাকে হদুগুন? 2-অত্তুন 12%। ইয়ার ফরে ইওসিনোফিল থাকে দে 1-অত্তুন 8%। তারপরে বাসোফিল থাকে দে 1-অত্তুন 2%। 1-অত্তুন 2% অদ্দো ন, লেস দেন 1% অদ্দো থাকে অ্যাডাল্ট অক্কলত্তুন। তাহলে সবচেয়ে বেশি থাকে দে নিউট্রোফিল, ন? ইবার উগ্গুয়া বিয়ারাম আছে ইয়া, লিউকেমিয়া, বোন মেরো বিকাম ক্যান্সারাস বলে। যেত্তর মাঝে গিয়ার আঁড্ডির ফাঁস যিন আছে, হিন কি অই যাইবো গই? স্টেম সেল আছে দে, হিন কি অই যাইবো গই? ইরেগুলার ফরম্যাটিং গরিবো। ক্যান্সার অই যাইবো গই। এতক্ষণর মাঝে কি অইবো? বোন মেরো ডাব্লিউবিসি যিন বাইর গরি দিবো, উল্টা ফাল্টা বাইর গরিবো। ইবার কি হঅ? Leukaemia, blood cancer বলে হেরে হঅ। ইবার ট্রিটমেন্ট অইয়ে দে বলে chemotherapy, radiation, stem cell transplant, তিন ধরনর আছে দে, ইবাল্লা হনো অইন্য সাধারণ কি নাই, দাবাই নাই। কেমোথেরাপি দিয়া ফরিবো, নইলে রেডিয়েশন থেরাপি দিয়া ফরিবো, রেডিওলজিস্ট অক্কলত্তুন, নইলে stem cell transplant গরা ফরিবো। গিয়ারে আঁড্ডিরে ফুরিয়ারে অইন্য গরুত্তু অক, মোষত্তু অক, লই ভরি দিয়া ফরিবো। আচ্ছা। এরপরে 3 নম্বরর মাঝে, ব্লাড সেলর মাঝে 3 নম্বরর মাঝে কি? প্লেটলেট। প্লেটলেট হদে ইবা ফুরাফুরি সকল নাই দে হেন্দিলা উগ্গুয়া সেল। যিনর মাঝে ফুরা সকল নাই। সেল ফ্র্যাগমেন্ট, সেলর হদুন টুকরার ডিক্কা। ইরেগুলার শেপ বাড়ি বলে, ইনর মাঝে শেপ কি নাই? সকল সই নাই। নিডেড, ইনরে লাগে দে for clotting blood. রক্তরে কি গরিবল্লা? ক্লটিং গরিবল্লা। এ আসিয়া হেমোস্ট্যাসিস। হেমোস্ট্যাসিস হদে কি রে? Stoppage of bleeding. লো বলে স্টপেজ গরি দিয়ে, বন্ধ গরি দিয়ে দিবার, ইবার, ইয়ান এই দেখি হেমোস্ট্যাসিস। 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 আচ্ছা, হেমোস্ট্যাসিসর মাঝে তিন্নো স্টেজ আছে। উগ্গুয়া দে ভাস্কুলার স্পাজম, আর উগ্গুয়া দে প্লেটলেট প্ল্যাটফর্মস, আর উগ্গুয়া দে কোয়াগুলেশন। উগ্গুয়া লো সরা অইতি, উগ্গুয়া লো বন্ধ অইতি, স্টেপ হওয়া আছে তিন্নো। উগ্গুয়া এক্কান হাইট্টে ধরো। হাসনে হাম গরি দে এক্কান হাইট্টে, ব্লেডর মাঝে হাইট্টে। হাইট্টে দে এডে ফুগ্গুরুল আর্টারি হাডা গিয়ে, ছোঁডোখাডো ধরো ড্যামেজ অইয়ে, অথবা ক্যাপিলারিজ হাডা গিয়ে লো আইয়ের। লো ইবাত্তু আতে সিবি ন ধইল্লে 2-3 মিনিটর ভিতরে তো বন্ধ অই যাইবো গই। কেনগরি বন্ধ অইবো? এ স্টেজ ইয়ানলো বন্ধ অইবো। পয়লা শুরুর মাঝে vascular spasm. Vascular মানে কি? ভাস্কুলার মানে কি হইলাম দে মনে আছে না? রক। ভাস্কুলার স্পাজম মানে রক কি গরিবো? গিরগিরাইবো পয়লা। স্পাজম মানে গিরগিরন, সিসিয়ন। পয়লা রক গিরগিরাইবো। গিরগিরাইয়েরে constrict damage blood vessel. Constrict মানে সিয়ন অই যাইবো গই, damage blood vessel, যে লো রক নাকি সিজ্জে, ড্যামেজ অই হিয়ান কি অই যাইবো গই, সিয়ন অই যাইবো গই পয়লা শুরুত। ইবা অথবা ক্যাপিলারিজ অক, ইবা অথবা ভেইন অক, ইবা অথবা কি অক, আর্টারি অক। 2 নম্বর, platelet plug forms. Platelet অক্কলর জাম হাই যাইবো গই, প্লেটলেট অক্কলে যে এরে জাম দি থাকিবো 2 নম্বরর মাঝে। কেনগরি জাম দিবো? Platelets stick and bind to damage site. Platelet অক্কল, প্লেটলেট হতে হন্দিনলে থ্রম্বোসাইট ননে, থ্রম্বোসাইট হিন অক্কল লড়ির দিক্কে অই যাইবো গই। অগ্গলে অগ্গলে গা মানে কি গরিবো? মানুষ উগ্গুয়া হনিক্করে হাইত্তো ন দিলে, জাঁই জাল মারে দে ন দিগনে, এক্কানলে এক্কানলে বাঁধি দিয়ারে মানে টানে দে, মাছ হারি ন ফারে হন। ইয়াইয়ো প্লেটলেট অক্কল অগ্গুয়া অগ্গুয়া জয়েন দিয়ারে লাম্বা গরি ছড়া বনিবো, লড়ি বনিবো, লড়ি হিন যেডে নাকি ড্যামেজ সাইট আছে, হেডে কি গরিবো গই? বাইন্ড গরিবো। তারপরে কি গরিবো? Release chemical to attract more platelet. আরো বেশা বেশি প্লেটলেট অক্কল, থ্রম্বোসাইট অক্কল জমিবাল্লা কেমিক্যাল হুদুন বাইর গরি দিবো। হিনে আরো প্লেটলেট অক্কলরে কি গরিবো? জমাইবো। 3 নম্বর, ব্লাড ক্লটিং। 3 নম্বর মা হতে লৌহরে ছড়া গরি ফেলাইবো। ছড়া গরিবো দে কিয়ে? Fibrin thread. Fibrin হইদে ইবা ফ্যাক্টর। লৌরে ক্লটিং গরিবলা, লৌরে জমা গরিবলা, ছড়া গরিবলা উগ্গুয়া ফ্যাক্টর। এ fibrin thread, thread মানে কি রে? ফুঁতা আরি। ফাইব্রিনর হুদুন ফুঁতা বনিয়ারে, ফর্ম মানে ফাইব্রিনর হুদুন ফুঁতা বনিবো। ফুঁতা বনিয়ারে মেশ, মেশ মানে জাল বনিবো। ফাইব্রিনর ফুঁতা হিন বনিয়ারে জাল বনিবো। মেশ জালি গরি দি ফেলিবো। That traps RBC, যিবে নাকি আরবিসি অক্কলরে ধরি রাখি দিবো। ফাইব্রিন অক্কলে জাল বিছাই দিবো নে? জাল বিছাই দিলে জাল হিনত্তু কি নেলি ন ফারিবো? আরবিসি অক্কল নেলি ন ফারিবো। আরবিসি নেলি ন ফাইল্লে লো যাই ফারের না আর? যাই ন ফারের। বন্ধ অই যাইবো লো, বন্ধ অই যাইবো, অটোমেটিক বন্ধ অই যাইবো গই। নিচত্তু হইয়ে দে blood clotting time হতুক্কুনর মাঝে, এ ক্লটিং টাইম মানুষ উগ্গুয়াত্তু হতুন তা ফরের? নরমালি 4ত্তু 5 মিনিট। মানুষ উগ্গুয়াত্তু যদি ক্লটিং ফ্যাক্টর যদি ক্লটিং যদি 6 মিনিটত্তু বেশি অই গেলে, মানুষ ইবাত্তু মনে গরিবা দে blood clotting disorder আছে, ব্লাড থিনার আছে, লো বেশি ফাইন্না অই গিয়ে গই। আর যদি মানুষ ইবাত্তুন 3ত্তু হমি গিয়ে দি গেলে মানুষ ইবাত্তু লো ছড়া অই গিয়ে গই। এই জিনিসানরে এই ছবিগানর মাঝে আনিয়ারে সুন্দর গরি দেহাইয়ে। স্টেপ 1-অর মাঝে ভাস্কুলার স্পাজম, পয়লা রক গিরগিরাইবো, 2 নম্বরর মাঝে হেডে হিয়ানর মাঝে আইয়ারে কি অক্কল, প্লেটলেট অক্কলে আইয়ারে তারা লড়ি বনিয়ারে কি গরিবো? মানে জাল বনিবো, জালি বনিবো। এ জালি হিনে 3 নম্বরর মাঝে যাইয়ারে কোয়াগুলেশন অইবো, জাল বানাই দি ফেলিবো, জাল বানাই দেওনর কারণে দেহন নিয়া, জাল বানাই দিয়ে দিয়া। পয়লা শুরুর মাঝে হাইট্টে হাডার মাঝে লো অক্কল কি অইয়ে, হাডার মাঝে লো নেইল্লে রক উগ্গুয়া বুডুরু রক্কান গিরগিরাইরে সিয়ন অই গিয়ে গই। 2 নম্বরর মাঝে আইয়ারে কি অইয়ে, ইনজিওর অইয়ে দে, হাডি গিয়ে দে রক হিয়ানর মাঝে ফাইবার অক্কল, কোলাজেন ফাইবার অক্কল, প্লেটলেট অক্কল আইয়ারে কি গইজ্জে গাই, জমা অইয়ে গাই। 3 নম্বরর মাঝে আইয়ারে হিন অক্কল জমা অইয়ারে জাল বিছাই দি ফেলিবো হিনি, জাল বানাই দি ফেলিবো, জাল বানাইবো দিবার মাঝে, স্টেজ ইবার মাঝে। প্লাক অক্কল বনিবো দিরি। কেমিক্যাল অক্কলে অইন্য প্লেটলেট অক্কল আইবল্লা বুলিয়ারে কি গরিবো, অ্যাট্রাক্ট গরিবো। হেতুক্কুনর মাঝে আইয়ারে প্লাক বনি যাইবো, এন্দিলা জাম বনি যাইবো ইয়া। 4 নম্বরর মাঝে আইয়ারে ফাইব্রিন অক্কল, ফাইব্রিন হইয়ারে এক্কান জাল বনিবো। জাল হিনত্তু কি বাইর অই ন ফারিবো? আরবিসি বাইর অই ন ফারিবো। এন্দিলা সয়া। ছবিয়ানত সয়া। জাল বইন্যে নিয়া, ফাইব্রিন অক্কল জাল বনি গিয়ে নিয়া, জাল যহন বনি গিয়ে গই, এ লাল লাল দেহা যাদ্দে হিন আর কি অক্কল, আরবিসি অক্কল। হিন আর বাইর অই ন ফারে। আর বাইর অই ন ফাইল্লে লো ছড়া অই গিয়ে গই দিয়া, ইয়ানত্তু লো আর নেইলতো ন দিবো। বুঝা গিয়ে নে রে হতা ইয়ান? এদ্দুর বুঝা গিয়ে নে? জি ভাই, বুঝা। ইয়ার ফরে ডিসঅর্ডার। ব্লাড ডিসঅর্ডার অক্কল কি কি আছে? থ্রোম্বাস, ইয়ার আগে এক্কান হতা হইলাম। থ্রোম্বাস, থ্রোম্বোসিস, থ্রোম্বোসিস হইলাম দে মনে আছে নে? লোর মাঝে লোর ছড়া অক্কল নুরন, ইবারে থ্রোম্বোসিস হ। থ্রোম্বাস মানে কি হইলাম দে? থ্রোম্বাস মানে? লোর ডেঙ্গা। লোর ডেঙ্গা। এ থ্রোম্বাসর নিচত্তু সসিয়া, ইয়ান সসিয়া, করোনারি থ্রোম্বোসিস। এই জুনাদ sir, coronary thrombosis মানে কি অইবো তইলে? করোনারি থ্রোম্বোসিস মানে অইলে হার্টর রক আছে দে, রক ইনর মাঝে মানে অইলে জরা জরা লোর ডেঙ্গা অক্কল নুরন। করোনারি আর্টারি অক্কলর মাঝে লোর ডেঙ্গা নুরন, ইবা অইলে হার্ট অ্যাটাক অইবো দে, ইবা কি অইত ফারে? এন্দিলা অইলে heart attack. Heart attack. আরেক্কান এম্বোলাস, এম্বোলাস তোঁয়ারারে গিয়া পালমোনারি এম্বোলিজম এক্কান ন হয়, এম্বোলাস হদে কি? থ্রোম্বাস অক্কল, এই থ্রোম্বাস ইনা, লোর ডেঙ্গা অক্কল ছিঁড়ি ছিঁড়ি যেত্তুনর মাঝে হড়ে গলিবো গই? ফেশাবর মাঝে যাইবো গই। এত্তুনর মাঝে ইবারে কি হইবো? এম্বোলাস হইবো। ইবারে কি হইবো? এম্বোলাস। সিরিব্রাল এম্বোলাস। যেত্তুন মাঝে লোর ডেঙ্গা অক্কল হিন ছিঁড়ি ছিঁড়ি ব্রেইনত ফোঁছিবো গই, এত্তুন মাঝে স্ট্রোক অইবার সম্ভাবনা বেশি, ইয়ানো। সিরিব্রাল এম্বোলাস হদে ইবারে। স্ট্রোক অইবার সম্ভাবনা বেশি। আর উগ্গুয়া হেমোফিলিয়া। হেমোফিলিয়া মানে ইবা উগ্গুয়া মাইনষত্তু থাকে দে বিয়ারাম, যিবার মাঝে নাকি লো বেশি কি অই যাগই দে, ফানি অই যাগই দিরি, লো ফানি অই যাগই, যিয়াত্তু বা লো যা, হেন্দিলা মানুষ বেশি তক্কর মানে মানুষ ইবাত্তু মরিতে এন্দিলা যদি কিওর ন গরি দিলে মরি যাইবল্লা সম্ভাবনা বেশি। হেমোফিলিয়া মানে লোর উগ্গুয়া ডিসঅর্ডার, উগ্গুয়া লো যা থাকে দে, যিবার মাঝে ক্লটিং ফ্যাক্টর ন থাকে। ক্লটিং ফ্যাক্টর মানে নাই দি কি নাই দি রে, থ্রোম্বোসাইট নাই দি রে, প্লেটলেট হম দি রে। এদ্দুর বুইজ্জো না? ইয়া টপিক আরেগ্গুয়া যাই। আরেগ্গুয়া যাইয়ুম না নাকি এদ্দুর মাঝে শেষ গইজ্জুম, কি হঅ, ফারিবা না? আর 10 মিনিট, 10 মিনিট থাকে। এদ্দুর শেষ অইলে ভালা অইতো। বেশি আর 10 মিনিট আনি না। আর আসলে তোঁয়ারারে 5 মিনিটত ফুরাই দিই না টপিক ইবা, তোঁয়ারা জানিবা, তোঁয়ারা ইবা নিজরে নিজে স্টাডি গরি লই ফারিবা। Human blood group. ইনসানর ব্লাড গ্রুপিং গরো দুয়া তোঁয়ারাত্তুন A positive, B positive, AB positive, O positive হদে হিনিরি। Human blood group, ইনসানর ব্লাড গ্রুপর মাঝে ফয়লা শুরুর মাঝে তোঁয়ারাত্তে তিন্নান দিয়ান জিনিস ইন বুঝা ফরিবো ইয়া। অ্যান্টিজেন বুঝা ফরিবো, অ্যান্টিবডিসরে বুঝা ফরিবো, অ্যাগ্লুটিনেশন তিন্নান হতা বুঝা ফরিবো। অ্যান্টিজেন হদে কিয়রে রে? অনে হই ফারিবা? তোঁয়ারার গার ভিতরে উগ্গুয়া ভাইরাস ঢুইক্কে, ইবা কি? Antigen. Antigen. Antigen ইবারে মারিবল্লা গার তোঁয়ারার WBC উগ্গুয়া শিশ নেলাই দিয়ে, ইবার নাম কি? Antibody. Antibody. হ্যাঁ, দিয়ান অইয়ে। অ্যাগ্লুটিনেশন মানে কি? তোঁয়ারা ক্লিপ দেইক্কো নে, ক্লিপ, ক্লিপ, হশুয়া দিতে ক্লিপ। জি। হশুয়া দিবে সন উগ্গুয়া ক্লিপ মারো দে, হেন্দিলা গরি লাগি তাওনরে হদে অ্যাগ্লুটিনেশন। তিন্নান হতা মনে রাইক্কো, আঁই হাঁ যাই। অ্যান্টিজেন হদে কি চ? ফরেন সাবস্টেন্স, এক্কান গার বাইরর জিনিস that immune system recognize, যিয়ানরে তোঁয়ারার দেফাই সিস্টেমে কি গরে? অত গরে। বাইর ইবা অউক ভাইরাস অথবা অউক ব্যাকটেরিয়া অথবা অউক বাইরর জিনিস, যে হনো জিনিস। এত্তিরিং গরি এক্কান হাল গলিলেও তোঁয়ারার ইমিউন সিস্টেমে ডিটেক্ট গরি দে, এতক্ষণ মা হিয়ান ফুলি যাগই। ইয়ান কি ইয়া অ্যান্টিজেন নয় ইয়ান? ইয়ান এক্কান অ্যান্টিজেন, বাইরর জিনিস। আরেক্কান অইয়ে দে অ্যান্টিবডি। অ্যান্টিবডি হদে যিন নাকি WBC বাইর গরে, Y shape protein বলে ইবা উগ্গুয়া। Y shape protein যিবারে নাকি বাইর গরে WBC। যিবা নাকি হড়ে যা লাগে গই রে, অ্যান্টিজেনর মা লাগে গই, অ্যান্টিজেনরে মারিবল্লা, অ্যান্টিজেনরে বাইর গরিবল্লা। তোঁয়ারার গার মাঝে এক্কান কেঁডা বাঁইয়ারে গইল্লো গই, কেঁডা হিয়ানর মাঝে যাইয়েরে ফুঁস বনি গিয়ে গই। ফুঁস ইবা কি বইন্নে দে রে? অ্যান্টিবডি অক্কল কিয়ে বাইর গরি দিয়ে দে? WBC এ অ্যান্টিবডি অক্কল বাইর গরি দিয়ারে, অ্যান্টিজেন হিয়ানর মাঝে কি লাগাই দিয়ে গই দে যাইয়েরে? Y shape protein হিন লাগাই দিয়ে দিয়ে ন, অ্যান্টিবডিস হিন লাগাই দিয়ে দে, তুনম্বা ফুঁস অইয়ে দে। তইলে অ্যান্টিজেন হদে বাইরর জিনিস, গার মাঝে গলিলে ইবা, ইবারে অ্যান্টিজেন হিয়ানরে মারিবল্লা উগ্গুয়া শিশ নেলা দিয়ে দে ইবারে হদে কি? অ্যান্টিবডিস। অ্যাগ্লুটিনেশন হদে কি? ক্লাম্পিং গরা, ইঙ্গুরে চিবি ধরা ইয়া, ক্লাম্প গরা। Cause by antibodies. কি অক্কলে যাইয়েরে চিবি ধরে গই দে? অ্যান্টিবডিস অক্কলে যাইয়েরে চিবি ধরে গই দে। Binding to antigen on RBCs. যিবা নাকি আরবিসির মাঝে আছে দে অ্যান্টিজেন অক্কলর মাঝে, আরবিসির মাঝে থাকে দে অ্যান্টিজেন অক্কলর মাঝে বাইন্ড গরে গই। তো তে ইনসানর ভিতরে থাকে দে হডিল্লা অ্যান্টিজেন থাকে? তিন ডিল্লা। উগ্গোয়া অইদে A antigen, আরুগ্গোয়া অইদে B antigen, আরুগ্গোয়া অইদে RH antigen. তিন ডিল্লা অ্যান্টিজেন থাকে। তিন ডিল্লা অ্যান্টিজেন থাকে নে? এ মাইনষত্তু ব্লাড গ্রুপ থাকে দে এর ভিতরে টাইপ A থাকে দে বলে দুনিয়ার মাঝে খোলাহালে 42%। টাইপ B থাকে দে 12%, টাইপ AB থাকে দে 30%, টাইপ O থাকে দে 43%। এই জিনিসটা বুঝো ইয়া। টাইপ A মাঝে আছে দে A antigen, A antigen আছে আরবিসির সারফেসর মাঝে। এ RBC in RBC yeah. এ যিন A দেখোরা, এ হিন অইয়ে দে antigen. Type A মাঝে বলে A মাঝে A antigen থাকে আরবিসি সারফেসর মাঝে। B মাঝে কি থাকে? B antigen থাকে। টাইপ AB মাঝে বলে A অ্যান্টিজেনও থাকে, B অ্যান্টিজেনও থাকে। কিন্তু এ টাইপ O মাঝে কিছু দেখর নে রে? কিছু নাই রে। কিছু নাই মানে কি নাই এডে? অ্যান্টিজেন নাই। হনো অ্যান্টিজেন নাই। মন্তর হেডে কি আছে? অ্যান্টিবডি আছে। অ্যান্টিজেন নাই, মন্তর অ্যান্টিবডি আছে। অ্যান্টিবডি আছে। ইয়ান ন দেহা, ইয়ান ফরে দেখিবা। তাহলে টাইপ A মাঝে A antigen আছে, টাইপ B মাঝে B antigen আছে, টাইপ AB মাঝে AB antigen আছে, টাইপ O মাঝে কি নাই? হনো অ্যান্টিজেন নাই। যারা লো মাঝে O positive, O negative, তারাত্তু হনো অ্যান্টিজেন নাই, অ্যান্টিবডি আছে দে। এ হতাগান তোঁয়ারাত্তু মনে রাখা ন ফরিবো, মনে রাখিও এনে কেনা গরি। RH antigen found on RBCs in rhesus monkeys. Rhesus monkey, এগুয়া rhesus O positive, rhesus O negative এন হদিয়া, রিসাস পজিটিভ আর নেগেটিভ চা দিয়া। এইবা উগ্গুয়া মাংকিত্তু উগ্গুয়া এক ধরনর উগ্গুয়া বাঁদরত্তু বাইর গইজ্জে দে উগ্গুয়া গিয়া দে, তলা ইবার রিসাস বলে হার হদে, rhesus blood negative আর পজিটিভ হদে। এই rhesus blood positive অইলে যে হনো উগ্গুয়া গিয়া মাঝে পজিটিভ থাকিলে পজিটিভ, ইবা পজিটিভ ব্লাড ইবা, রিসাস নেগেটিভ থাকিলে নেগেটিভ। ইবা 1940 মাঝে আবিষ্কার গইজ্জে দে সুন্দর গরি নতুন গরি। এ চার্টটান চাইলেও, অত হতা অত্তু হইয়ে দিয়ান হইয়ে দে ন, চার্ট ইয়ানর মাঝে। এ গ্রুপ A মাঝে কি আছে? অ্যান্টি B আছে। গ্রুপ A মাঝে অ্যান্টি B আছে, A অ্যান্টিজেনও আছে। A antibody আছে, antibodies present, antigen present. Group A মাঝে A antibody আছে, A অ্যান্টিজেনও আছে। গ্রুপ B মাঝে A antibody আছে, B অ্যান্টিজেনও আছে। তারপরে গ্রুপ AB মাঝে গেলে কি নাই? গ্রুপ AB মাঝে হনো কি নাই? অ্যান্টিবডিজ নাই। গ্রুপ AB মাঝে হনো অ্যান্টিবডি নাই, মন্তর কি আছে? AB antigen আছে। আবার এডে গেলে ইয়া গ্রুপ O মাঝে অ্যান্টি A-ও আছে, অ্যান্টিবডি A-ও আছে, অ্যান্টিবডি B-ও আছে। মন্তর হনো কি নাই? অ্যান্টিজেন নাই। তোরা ওরা নি গিয়ে হলান হনো অ্যান্টিজেনও নাই। ফুরাই, ফুরাই দির। ব্লাডরে এই জিনিসসান বুঝো ইয়া, এই জিনিস তোঁয়ারারে আঁই যেত্তে মাঝে ল্যাব গরাইয়ুম গিয়া মাঝে, এই blood grouping lab গরাইয়ুম, হেদিন জিনিসসান নইলে ন বুঝিবা ওয়া। ইয়ানল্লা তোঁয়ারারে ইয়ান ফুরাই দিবলা চাইদ্দে। ব্লাড মাঝে টাইপ AB মাঝে বলে, এই ইয়ান মাঝে হয়, টাইপ AB মাঝে contain agglutination A and B। অ্যাগ্লুটিনেশন মানে যিন নাকি আরবিসি মাঝে কি অক্কল আছে দে, অ্যান্টিজেন অক্কল আছে দে, হিনর মাঝে কি অক্কল লাগি থাইবো, আরবিসি মাঝে অ্যান্টিজেন অক্কল লাগি থাইবো ইয়া। Anti A, anti B কেলা, অ্যান্টি B মাঝেও antigen A, antigen B অক্কল লাগি থাইবো, অ্যান্টিজেন A অক্কল লাগি থাইবো আরবিসি মাঝে। এতল্লা দিনুয়া লাগি থাকে দে, এতল্লা এগ্লুটিনেশন গরে দে, এতল্লা এতিয়া A and B agglutinates with both sera। দিনুয়া সিরা মাঝে, অ্যান্টি A মাঝেও, অ্যান্টি B মাঝে, দিনুয়া মাঝে কি অক্কল লাগি গিয়ে গই? আরবিসি লাগি গিয়ে গই। এতল্লা ইবা অইয়ে দে কি type AB। Type A মাঝে অ্যান্টি A ওয়া লাগিয়ে দে, শুধু উবা ন লাগে। অ্যান্টি A ইবারে অ্যান্টি A নিয়া, ইবা অইয়ে দে অ্যান্টি B ইয়া। শুধু অ্যান্টি A ওয়া লাগিয়ে, অ্যান্টি B ওয়া ন লাগে। এতল্লা ইবা কি? Type A। Type B মাঝে কেল্লা শুধু B রিবা লাগিয়ে দিয়া। A Riba ন লাগে, A Riba ভাঙি গিয়ে গই। O মাঝে কেল্লা, Oর মাঝে দিনো মাঝে কি নাই দে ন নে, অ্যান্টিজেন নাই দে ন নে, অ্যান্টিজেন নাই দে ন, উগ্গুয়া তো ন লাগে। এদ্দুর বুঝি লইবো। ইন বুঝা ন ফরিবো, বাকি এই জিনিসসানরে ক্লিয়ার গরিবা, এই জিনিসসানরে ক্লিয়ার গরিবা। AB মাঝে A অ্যান্টিজেনও এগ্লুটিনেট গরিবো, B অ্যান্টিজেনও এগ্লুটিনেট গরিবো, লাগি যাইবো গই, ক্লাম্পিং গরিবো। টাইপ A মাঝে শুধু A ওয়া, A antigen, anti A ওয়া এগ্লুটিনেট গরিবো দে, B ভাঙি যাইবো গই। B মাঝে হ্যাঁ, নইলে টাইপ A মাঝে এগ্লুটিনেট গইল্লে মাত্র ইবা A positive অইবো দে না? ইবা অইয়ে দে ইবা ইয়া। পজিটিভ ইবা rhesus factor negative আর দে পজিটিভ অওয়া ফরিবো। ইয়ান ফরাই দে, জি। আগে শুধু টাইপর হতা হইদ্দে। যিবা এগ্লুটিনেট গইজ্জে হিবা, সিম্পলি ইবার হতা হইদ্দে। B মাঝে B anti A অইবো দেরি। তে ইবার মাঝে হনো অ্যান্টিজেন নাই, তে তোলা উগ্গো এগ্লুটিনেট ন গরে, দিনো ভাঙি গিয়ে গই, তাইলে ইবা কি O, দিনো ভাঙি যাইলে O। O অইবো। তারফরে আইজ্জা এদ্দুর রাখি এনে তইলে, তোঁয়ারাত্তু বেশি অই গিয়ে গই, মোটা 2 ঘন্টা ফইয্যন্ত অই গিয়ে গই শুধু ক্লাস। তাইলে তোঁয়ারা জিনিস শুকরিয়া। গিয়া আর গিয়া এক্কান সুন্দর গরি চাইলে নি। ব্লাড টাইপিং সুন্দর গরি চাইলে তোঁয়ারারে আঁই ল্যাবর মাঝে কেনা গরি দেহাই দিম, ল্যাব যদি আঁর আতত ফরে দি গেলে আঁই তোঁয়ারারে দেহাই দিম। আর যে হনে কি ল্যাবর মাঝে যাইতে গেলে ল্যাবরে তোঁয়ারারে দেহাই দিবল্লা হইতো হইয়ুম, ইনশাআল্লাহ। আর কিছু তোঁয়ারাত্তু অনেক কিছু সওয়াল থাকিলে গরিত ফারিবা না? হ্যাঁ। মাস্টার সাব, আঁত্তু এক্কান হতা হইলে মনে হয়। হ্যাঁ, হ, হ। যিবা উগ্গুয়া দিন মঙ্গলবার দিন উগ্গুয়া 3টায়, 3:30টায় টাইম লইবো হইয়ে দে মাস্টার সাব। হ্যাঁ। মাস্টার সাব, ইবা 3টায় গরি দিতে বলে গম অইতো ফারলো দে, আঁরার কি গম অইতো যাওয়া। তোঁয়ারাল্লা কি গম অইতো দে নাকি, এডে হাম গরে দে, ইতারাল্লা মুশকিল। ক্লাস আছে যে মাস্টার। এডে আঁরা হাজ গরি যে মাস্টার সাব, এডে 1 ঘন্টা, এডে দে যে মানে হাজির ন, ক্লাস হাজির ঝামেলা অই যায়। তাই ইবা চাই, অফ গরি দিই নে।